วันนี้รุ่ง พรุ่งนี้ร่วง ดวงไม่แน่ วันนี้แย่ พรุ่งนี้ยังกลับดังได้ วันนี้ดัง พรุ่งนี้ดับ กลับเปลี่ยนไป โปรดจำไว้ทุกชีวิตอนิจจัง ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง ขอกราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ ขอเจริญปอน มายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชน นักศีลนักบุญคนดีตังหลาย ค่ำแลงมาก็มาฟังรายก๋านสารธรรม ยามแลงยามบ่าย ซึ่งก็ปัจจุบัน ต๋ามปกติก็จะเป๋นรายก๋านวันศุกร์ รายก๋านวันศุกร์ก็จะเป๋นรายก๋านของอาจ๋ารย์พระครูอภิวัฒนวิกรม ผู้อำนวยก๋านคลื่นสีขาว แต่เนื่องจากว่าต้านพระครูเปิ้นติดศาสนกิจ ก็ปิ๊กมาบ่ตันนี่นะ บ่แต้นนี่เนาะ ก็เลยมอบหมายถวายเวลาหื้อตุ๊ลุงดำเนินรายก๋านแตนกำเน่ออี้นะ ตุ๊ลุงก็มานั่งอู้นั่งจ๋าเนาะ ได้ฮับฉันทานุญาตจากอาจ๋ารย์พระครู ตุ๊ลุงก็มานั่งอู้นั่งจ๋ากับป้อออกแม่ออกศรัทธาเน่อ แก้ง่อมแก้เหงากั๋นไปเนาะ เวลาบ่ายแลงมาแล้ว ก็มาฟังกั๋นไป ศรัทธาญาติโยมตังหลาย ตี้จริงนี่เฮาก็จะเอาเทปใส่ก็ได้นะ แต่ว่ามันบ่เป๋นปัจจุบันเนาะ ก็แต่ก็เฮาได้อู้ได้จ๋าได้โทรหากั๋นเนี่ยนะ มันเป๋นปัจจุบันดี ก็หลากหลาย ครูบาอาจ๋ารย์ก็มาเข้ารายก๋านนะ สลับสับเปลี่ยนกั๋นไป ตึงภาคภาษาไทย ภาคภาษาเมือง ภาคภาษายองเนาะ ออนไลน์ไปตี้ต่างๆ เน่อศรัทธา ถ้าเปิ้นอยู่ตังเมืองฝาง ปี้น้องเมืองฝาง แม่อาย ไชยปราการ ก็ฟังจากสถานีวิทยุคณะสงฆ์อำเภอฝางเน่อ FM 100.25 เมกะเฮิรตซ์นะ ก็ฟังกั๋นตี้นี่ ถ้าเปิ้นอยู่ตังสายจอมตอง ข่วงเปา ล่องไปตังปู๊นนั้นกะ ฟังจากสถานีวิทยุวัดห้วยตองสักเน่อ FM 98.75 เมกะเฮิรตซ์ โซนใต้สายใต้ ก็ฟังกั๋นไป ถ้าองค์ขะโหลงในเมืองเนาะ อันนี้สายนี่ไปไก๋แผวบันทิบันทา แผวลำปาง ข้ามดอย ข้ามดอยนางแก้ว ดอยขุนตาล ไปเถิงแจ้ห่มลำปางปู๊น ไปเถิงบ้านของอันป้อหลวงวินเขาปู๊นนะ แสนขี้เหล็ก ก็ฟังจากคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหินเน่อ FM 104.50 เมกะเฮิรตซ์นะ ปี้น้องตังแม่แจ่ม อำเภอแม่แจ่ม อยู่หุบเขา เปิ้นว่าเมืองในหมอกนะ ก็เปิ้นก็ฟังกั๋นนักกั๋นหลาย ก็หมุนคืนมาฟังตี้มนต์เสียงธรรม มนต์เสียงธรรมนี่ FM 106.25 เมกะเฮิรตซ์เน่อ ศรัทธาญาติโยมตังหลาย แต่ว่าในบริเวณอำเภอป่าซางก้านี่ อำเภอแม่วางก้านี่ก็กว้างไก๋เน่อ ก็ฟังจากบ้านทุ่งเรดิโอนะ FM 89.50 เมกะเฮิรตซ์ ของป้อดม พุทธวงศ์ คืนนี้ก็ไปคงไปไก๋แผวในแผวเบาเหมือนกั๋นเน่อ ปี้น้องตังลำปางนะ ปี้น้องตังลำปางก็ฟังกั๋น ลงกั๋นหลาย ก็ฟังจากสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง มจร ลำปางเน่อ วัดบุญญาวาสวิหาร FM 106.50 เมกะเฮิรตซ์นะ ขอบคุณตังเจ้าหน้าตี้ ต้านด็อกเตอร์จิรศักดิ์ ปันลำนะ ผู้อำนวยก๋านคลื่นเฮา ขอบคุณอาจ๋ารย์แอม เจ้าหน้าตี้ดีเจตวยเน่อ นะ ก็เกี่ยวสัญญาณนำรายก๋านนี้ไป ก็ฟังกั๋นไปนะ ขอบคุณเน่อ ทุกสถานี ทุกคืน ก็ตี้เปิ้นได้สดับฮับฟังกั๋นไป ศรัทธาแก้ง่มแก้เหงาวันนี้ เนื่องจากว่าเป๋นวันห้างวันดาลูเนาะ เป๋นวันห่อวันเนบ แหมพูกวันพระวันศีล จะไปวัดไปวากั๋น เป๋นวันเสาร์ตวย ศรัทธาญาติโยมตังหลาย ศุกร์เอาเหล้า เสาร์เอาหน่วย ไปวัดไปวา ใส่บาตรหยาดปกกั๋น แฮม 8 ค่ำเน่อ เดือน 12 แฮม 8 ค่ำ หลงเหลือแถม 6 วัน 7 วันแล้วเน่อ ศรัทธา ใผบ่ได้ตานขันข้าวก็ไปตานเหีย ประตู๋หม้อนรกจะปิดเวลาเตี้ยงคืน ในวันตี้ 14 เดือน 12 จะดับน่ะ ก็อันนี้เป๋นอันในธรรมเปตพลีนะ ธรรมเพจ ก็ความจริงนี่ตานได้ทุกกาลเวลานะ ทุกวัน เรียกว่าอากาลิโก แต่ว่าช่วงเดือน 12 นี่มันเข้มข้นขึ้นมาอี้นะ ฉะนั้นก็พยายามได้กิ๋นได้ตานไปหาญาติกาวงศา ป้อแม่ปี้น้องของเฮาตี้ล้มหายต๋ายจากไปก็เจิญกั๋นได้เน่อ ป้อแม่นี่ถือว่าเป๋นทุลภบุคคล บุคคลหาได้ยากเน่อ เฮาเกิดมาเป๋นแก้วเป๋นกุนก็เปื้อว่าป้อแม่เฮาเนี่ยนะ เปิ้นแล้วว่าบุรุษและสตรีหมายเลขหนึ่งแน่ บุรุษและสตรีหมายเลขหนึ่งก็ ในปัจจุบันนี่คือใผ บุรุษสตรีหมายเลขหนึ่งก็คือป้อแม่ของฉันนั่นเอง ป้อแม่นะ โอ้ ป้อแม่นี่ทะนุถนอมก่อมเก่ง เลี้ยงลูกเลี้ยงเต้ามา ฮักลูกต๋ามเมิด ลูกอยู่ในต๊อง อยู่ในต๊อง อยู่ในครรภ์ ก็กึ๊ดว่า โอ้ ลูกเฮานี่เกิดมามันจะเป๋นสังก็ต๋าม มันมาปฏิสนธิอยู่ในครรภ์ของแม่ จะเป๋นคนฮ้ายคนดี เป๋นฮิปโปฮิปปี้ จิโกจิกี ก็ฮักไว้ก่อนแล้วนะ เออ ใหญ่หน้ากล้าบานมาก็เป๋นคนดิบคนดีนะ ก็โจคดีไป เปิ้นว่าลูกเต้าฟังกำป้อแม่อี้นะ บ่ลึกบ่หนา เปิ้นว่าอยู่ อยู่ เปิ้นว่าไป ไป เป๋นคนฮู้กำว่านอนสอนหงาย เปิ้นว่าเหลือเปิ้นถูกหวยรางวัลตี้หนึ่ง เปิ้นว่า เออ บางเตื้อบางทีนี่ลูกแก้ว ลูกกุน ลูกก้ำ ลูกก๋วยก็มีนะ ลูกทำหื้อป้อแม่เจ็บช้ำน้ำใจ๋ เกิดมาคำป้อคำแม่ก้านี่ ทั้งๆ ตี้ว่า เออ เสกหื้อเขาหมดอะ เสกต๋าหื้อมาดู เสกหูหื้อมาฟัง เสกจมูกหื้อมาหายใจ๋อี้นะ เสกปากหื้อมากิ๋น ดู ป้อแม่เสกหื้อหมดนะ เสกตี๋น เสกมือหื้อมาทำก๋านทำงาน เนี่ย เสกหยังแหม เสกสตางค์หื้อใจ๊ อันนี้สำคัญเน่อ ป้อแม่เป๋นธนาคารของลูกเน่อ ธนาคารออมสินก้า ธนาคาร ธ.ก.ส. ก้า เปิ้นเปิดเบิกได้เฉพาะวันราชก๋าน วันเสาร์วันปิด วันติ๊ดเปิ้นปิดอี้นะ แต่เลยเวลา 3 โมง 4 โมงเปิ้นก็ปิดธนาคาร แต่ธนาคารป้อแม่เบิกได้ทุกเวลา บ่ว่าจะเป๋นวันเสาร์ก็เบิกได้ วันติ๊ดก็เบิกได้ แล้วก็เลยเวลาก็เบิกได้ ฝนตกก็เบิกได้ แดดออกก็เบิกได้ แบดู เป๋นคนแบ แบมือขอ จ๋าล่วงสุดน่ะ หลับอยู่ตั้งแต่เมื่อคืน ฮ้องปลุกขึ้นมาเบิกได้อยู่ เอ้ย ดู นะ เสกสตางค์หื้อลูกเต้าได้ใจ๊ได้สอยอี้นะ เสกลมหายใจ๋หื้อเป๋นคุณนะ ขอหื้อเป๋นคนดิบคนดีของป้อของแม่ บางคนนี่ โอ้โต้ ด่าป้อตี๋แม่มอกน้องก็มีนะ สะดาจังหันในรายก๋าน จังหันน่ะ ป้อแม่เนี่ยนะ ถูกลูกเต้าคำเขละป้อละแม่ ทิ้งลูก ทิ้งป้อทิ้งแม่ จังมีเนาะ กำก่อนนี่ตุ๊ลุงตึงบ่ลืมแต๊ๆ เขาห้ามเปิ้นว่า เลี้ยงใหญ่มาแล้ว เต้าฮุงเต้ากา มาตอดตุมลา ขว้างไว้เสียจ้อย บ่กึ๊ดฮอดตั๋วเมื่อยามหนุ่มน้อย แม่ผ่อกอยดูเจ้ายากตุ๊กข์ เมื่อกลางคืนเย็นแม่กึ๊ดนั่งลุก อุ้มหอบเจ้านงไว กันว่าเจ้าลูกน้อยสะดุ้งตกใจ๋ แม่จักฮ่ำไห้ขวัญมาเน่อเจ้า นี่ แม่จักจามไอกั๋วนายลูกเต้า สะดุ้งตื่นเมื่อเวลาตื่นพัก ผ้าขี้เยี่ยวนายอี่แม่ก็เอาไปซักตึงตากแห้งตึงวัน เลี้ยงใหญ่มาแล้วมะม้อยจอมขวัญ มีใจ๋มอยดำปากห้าวสัวก้า ยามเมื่อปามานอี่แม่ก็ก้องหันหน้า หวังปึ้งบุญคุณยิ่งนัก เลี้ยงใหญ่มาแล้วก๋ายเป๋นเพศยักษ์ บ่กึ๊ดฮอดอั้นบุญคุณ แม่ได้หอบเลี้ยงก๊ำจูอุดหนุน แม่หวังเป๋นคุณเมื่อยามแก่เฒ่า เอ้ย เวลาเฒ่าสะแลแก่สะลา ปากั๋นละป้อละแม่ ละพระเจ้าคินเฮา เนี่ย ละเตวบุตรเตวดา อันตี้เกยเลี้ยงดูปู๋ปาทามาตั้งแต่ตี๋นเต้าฝาจ้อนฝาหอย จังมีนะเนาะ ศรัทธาเนาะ ฉะนั้นไปลืมเน่อ บุคคลใดก็ต๋ามนะ ถ้าบ่มีความกตัญญูต่อบิดามารดาผู้มีพระคุณอันล้นเหลือนะ จะเป๋นหยังก็ต๋ามเต๊อะนะ ไปบ่ได้ตลอด เพราะหยัง เพราะอกตัญญูเนาะ ต่อบุญคุณป้อแม่ ฉะนั้น ป้อแม่ต๋ายเลี้ยงโดยก๋าย เปิ้นต๋ายก็เลี้ยงโดยวิญญาณ ไปยื้อไปใจ๊พ่องเปิ้นต๋ายอะนะ ใค่อยากกิ๋นหยัง เอ้า ซื้อไปหื้อเปิ้นกิ๋น เนี่ย อย่าเมื่อเคี้ยวถิ่มปากเนาะ ถ้าว่าเปิ้นต๋ายก็เลี้ยงโดยวิญญาณ ก็หมั่นตานขันข้าวขันน้ำไปหาเปิ้นนี่ก่ะนะ ศรัทธาญาติโยมตังหลายนะ เอาละ อู้กั๋นไปนักไปหลาย แต่บ่เสียเวลา ตุ๊ลุงก็น้อมเอาพระธรรมเตสนาเน่อ มรดกธรรมปื้นเมืองนะ เตสน์ก็เป๋นบ่ล็อกก๊อกแก๊กปอเน่อนะ มันจะบ่ม่วนเหมือนนักเทศน์แต๊ อันนี้นักเทศน์จะเป๋นมวยก็มวยวัด ก็เป๋นธรรมมรดกธรรมไม้ใก้ฝั่ง นี่ ไม้มันเก่า ไม้มันอยู่จัดไก๋อะ แล้วน้ำมันขวากมา ขวากมา ตาฝั่งมัน ตาหลิ่งพัง ตาฝั่งอยู่ใก้เข้ามา ใก้เข้ามา ใก้ฝั่ง ใก้ฝั่ง ปังกระดังแล้ววันใดหัว ลองฟังก่อนเน่อ จะเตสน์ฟัง จะเตสน์หื้อฟังเน่อ ศรัทธา นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะนันติ โภคาทุมเม ทัง ติสาทะโว ดูราโสตุจนะ สัปปุริสะตังหลาย ตังเจ้านายและข้าเจ้า ญิงจายกู้เพศกู้วัย ได้มาฟังเตสน์ธรรมเตสนา เสียสละเวลาจากจองจากบ้าน เอิ้นจ๋าปากต้านกั๋นมาหลาย อาจมากปวงหลวงหลาย เป๋นสายโลหิตมิตรแก้วสหาย เกิดแก่เจ็บต๋ายละกั๋นบ่ได้ บ่ว่าไก๋ใก้อยู่ใต้เหนือ อยู่ใต้อยู่เหนือ เป๋นเหมือนสายใยวงเครือปี้น้อง มานั่งสอดส่องยกมือไหว้มือสา อาราธนาพระสงฆ์ต้านเจ้า เอาธรรมเตสน์มาเล่าเตสน์เตสนา ทำบุญอุทิศกุศลไปหาดาผู้มรณา ได้ขับตาได้อาดับขันธา ปราศพรากอำลาจากโลกลา บ่ปิ๊กป้อคืนมา มากวดดวงวิญญาไปตะลำคำกาในพนาดงหนาป่าเศร้า มวลหมู่ลูกเต้าเผ่าปันวงศา ต่างมีความโศกา น้ำต๋าอาบย้อย ขอเปิ้งผลบุญกุศลพระยอดซอยมาโผดเมตต๋า หายโศกาเวทนาโศกเศร้า พระพุทธพระธรรมพระสงฆ์องค์เจ้ามาปกห่มมาเก๊างำหัว ฝ ฟังเอาสาระประดับต๋นตั๋ว ปาหื้อหายมืดมัว ปัญญาแจ่มแจ้ง หื้อฮู้กฎแห่งสังขาร คนเหง้าคนพาลบัณฑิตนักปราชญ์ คนฉลาดยากดีมีจ๋นเหมือนกั๋น ทุกคนทุกคนหลีกป๊นบ่ได้ เกิดแก่เจ็บต๋าย หน้าหนาวเย็นเมื่อยไข้ บ่เว้นได้สักราย ตุ๊เจ้าพระนาย หรือว่าใส่สะปาย 18 สีเก๊า หนีบ่ป๊น ตุ๊เจ้ามาสวดอภิธรรม ฮีบสร้างกุศลผลบุญประจ๋ำ เมื่อบ่วายวำจีวิต ความหน้ามกมุ่นตัณหา เป๋นหนี้เป๋นค่า ลืมหลังลืมหน้า บ่กึ๊ดเถิงทำบุญ ล้มหายต๋ายสูญ หวังบุญเติมกำ มันจวดจ๋ำล้ำมาลาควาย หวังเปิ้นแผ่ผายส่วนบุญไปหื้อ มันไก๋เป๋นหมื่นตื้อแสนวา นั้นแหละนาตี้แต๊ไปมา คนต๋ายไก๋กาวิญญาณหนีจาก เหลือแต่สรีระซากร่างก๋าย เปรียบเหมือนต้นไม้เหี่ยวแห้ง ก้นต๋าย ใผจักข้ามก๋ายก็ตึงบ่ฮู้เอา ใผจักเอา ใผจักอู้ก็บ่ได้ยิน เอาเข้ามาหื้อกิ๋นก็กิ๋นบ่ได้ เอิ้นบอกไว้จ๋ำ ผีฟังธรรมหันอยู่เป๋นประจ๋ำ ยามเมื่อตุ๊เจ้าปู๊นหน้า ปู๊นหน้า ปู๊นหน้าสังเวชแต๊หนอ คนเฮายังมาปัญญาเบางมงาย บ่ฮู้คนตี้บ่ต๋าย หญิงจายอยู่ผู้ยังจ๋ากล่าวอู้กวนธรรม เตสน์สอนธรรมมายังบ่จดบ่จ๋ำ ตี้แต๊นั้นเปิ้นแนะนำบุญกรรมมาบาปกา ยังว่าเมนาบอกผีต๋ายมาฟังธรรมนะ จาวพุทธบัญชีเมนมากหนานำ ปริศนาธรรมโบราณแบบเบา ศรัทธาหนุ่มเฒ่าจุ่งพิจารณา ใจ๊ปัญญาย้อนผ่อตั๋วเก่าต๋าย ละคาบเน่ากิ๋นแหนงใจ๋ จักไปเปิ้งใผนั้นตี้แต๊บ่ได้ บาปบุญชั่วฮ้ายเป๋นผองใผของมัน จักขึ้นสวรรค์ผันลงนรกตกสู่ห้องอบาย บ่มีทนายอุทธรณ์จ้วยแก้ตี้เปิ้นแต๊ว่าศีล อัตตานาหิ อัตตานาโถ ตนแลเป๋นตี้เปิ้งแห่งตนดังนี้แล จักกล่าวจี้แสดงมา ปุถุชนคนเฮาเกิดมานักหนาป่าปานาหลายปันล้านทั่วโลกโลกา ล้วนมีอวิชชาปิดบังห่อหุ้มเปียะเปือกจุ้มโลกะตัณหากิเลสหนา อยากมีอยากได้ ฮิหอมไว้ใจ๊บ่มีวันปอตุ๊กข์ใจ๋แต๊หนอ มนุษย์ลุ่มไตตุ๊กข์หาเลี้ยงไส้เหมือนกั๋นจุคน คนละเวเหหนขึ้นเหนือล่องใต้ หม้อกุ้มจ่ายใจ๊กิ๋น กิ๋นตานตาน มัชฌิมามีปอประมาณ บ่เป๋นภัยมารเดือดร้อนปายหน้า สันโดษยินนาดี มีสุขลา มีสุขล้นฟ้า บ่ไปแข่งอาตากับใผ จักก่อเวรภัย เมื่อลุนปุนลา ปล้นจี้ฆ่าคดโกงต๋ายหง เปื้อนฆ่าข่าวอยู่ตี้หน้าหนังสือพิมพ์ลง บ่ไปกุดไปโกงต๋ายโหงเสียจ้อย องค์พระยอดซอยกล่าวถ้อยเป๋นบาลีว่า หะนันติโภคาทุมเมธัง แปลความว่าโภคทรัพย์ย่อมฆ่าเจ้าของ หันนา อันนามา อันหาสมองปัญญาบ่ได้ มีเข้าของไว้เหมือนดาบสองคมนั้นแต๊แลหนอ กว้างศอกยาววา แผ่นดินถมนา ตี้ก๋างป่าจ๊าสุสาน สมบัติหลักฐานเอาตวยไปก็บ่ได้ ปริศนาธรรมกล่าวไว้ ตี้ได้ติดต๋ามมา คือว่าสี่คนหาม สามคนแห่ สองคนนั่งแคร่ นึ่งคนปาปาย จะกล่าวแก้ไขบรรยายยกกล่าวจี้ คือได้แก่ธาตุสี่ คือดินน้ำลมไฟ แตกดับไปเตื้อน้อยเตื้อน้อย สามสหายติดต๋ามจ่องฮอย ก็คือโลภะโทสะโมหะ อย่าหื้อต่ำก้อยมองขี กุศลอกุศลมีพร่ำพร้อม นึ่งคนน้อมนำไปก็ได้แก่จิตใจ๋ ถ้างามผ่องใสก็จักได้ไปเกิดจั๊นฟ้าเลิศวิมานคำ ถ้าจิตใจ๋มืดมัวดำก็จักนำไปเกิดเอาก๋ำเนิดในห้องอบาย สองสหายคอยรออยู่ ถ้ายามจากโลกหล้าเมืองคนดี ทำดีชั่วฮ้ายบาปกุศล บาปบุญกุศลกรรมติดสินบน หลีกป๊นบ่ได้ ทำดีชั่วไว้กรรมมาตอบสนอง สมบัติเงินทองประกั๋นบ่ได้ สมกับกรรมก่อนข้าวจ้อย ว่าไว้ว่าร่างก๋ายมนุษย์ต๋ายแล้วก็สูญ เหลือแต่บาปบุญปาไปโลกหน้า บาปบุญกุศลไปรออยู่ถ้า ในสัมปรายภพ ต๋นตี้เคารพกราบไหว้ปู๋จา ได้ตรัสเป๋นภาษาบาลีกล่าวไว้ว่า กัลยาณกาลี กัลยาณัง ปาปกาลี จะ ปาปะกัง ไขความหื้อฟังว่า ทำดีได้ดี ทำชั่วได้ชั่ว ดังนี้จักจ๋ากล่าวจี้หายบรรเทา มนุษย์คนเฮาฝรั่งอังกฤษ เจ๊กจีนมอญไทยแบ่งไว้ นับตั้งแต่เกิดเอาก๋ำเนิดจากต๊องมารดา เติบใหญ่ขึ้นมาอายุติคาได้อยู่ 25 26 แก่กล้าสดใส เรียกว่าปฐมวัยเจริญใหญ่ขึ้น สนุกคึกคืนสวนเสเฮฮา 26 ไขว้ครบ 50 มา 50 วาสา เรียกว่ามัชฌิมวัยก๋างขวบเข้า 60 ปี๋ป๋าย ร่างก๋ายแก่เฒ่าเขี้ยวฟันก็มาวู่เว้าเฟื่อนคลอนนะ ไผไฝป่านดำป่านแดงสอนออกดอก ผมหัวก็มางอกสูนซาน ผิวหนังก็มายานหดหู่ ปากจ๋าอู้ฟู่ก็บ่ปอดัง โสตัง หูโสตังก็มาตึงหนวก อู้ดังจวกจวกก็บ่ได้ยินนะ ต๋าดำนิลเกยหันถ้วนถี่ก็มาลิบหลีลิบหลีมัวฟาง ลุกก็อวยคลางเจ็บปวด บีบกั๊นนวดอยู่คืนวานนะ มาจุราชไล่ตวยตันยามเฒ่า เลยล่วงเข้าปัจฉิมมาวาย เหมือนน้ำนองไหลลินฝั่ง ท่วมต๋าฝั่งยะโยชน์ ปะปังงานลงบ่มั่นคง มันเตี้ยงฮู้ความเงี่ยงไปมา มวลหมู่ศรัทธาตี้มานั่งฟัง มาฟังไว้จ๋ำเอาไว้เป๋นกรรมาฐาน มานั่งเมินนานเจ็บหลังปวดโกนนะ บ่ฮู้เก๊าตนไป ฟังธรรมมาเป๋นประจ๋ำต๋ามประเพณีแบบเบา ฟังตั้งแต่หนุ่มลวดเถิงแก่เฒ่า น้ำธรรมกำสอนของพระพุทธเจ้าก็ปอบ่ไหลเข้าสู่ในจิตในใจ๋ ฟังไปอู้ไปเอาเสียงวอนในใยม่วนใจ๋แต๊เต้าอั้น แก่นสารกำสอนบ่กึ๊ดสอด ด้านสติปัญญา เปิ้นสาก็สา เปิ้นไหว้ก็ไหว้ ต๋ามอาตมาตี้ฮู้ไว้มีมากเหลือหลายแลนา คืนวันล่วงลับไป บ่กลับปามา บ่กลับมาหาความแก่ชรา ก็บ่ชะลออยู่ ถ้าป้ออุ๊ยแม่ปาหมั่นสร้างกุศลเป๋นตี้เปิ้งตนไว้ไปภพหน้า ศรัทธาเจ้าข้ามาร่วมทำบุญ ขออ้างเอาบุญคุณแก้วตังสามประก๋าน ปกป้องภัยมารอย่าได้พานถูกต้อง ตัวผู้ตี้จากไปก็อย่าอาลัยอ่วงคองวิญญาณสู่ห้องสวงสวรรค์ สุขนิรันดร์เตี้ยงเต๊าบ่อย่าจะแลนา นิติตาธรรมเตสนาคาถาเรื่องไม้ไกลฝั่ง ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 จบลงไป หลวงเอ้ย ไม้ใก้ฝั่ง อันนี้ก็เหมือนกับอายุจีวิตของเฮาเนี่ยนะ ศรัทธาญาติโยม ผะกาละเวลาเนี่ย ก๋านเวลามันล่วงเลยผ่านไป ทำหื้อเฮาเฒ่าแก่ไป จากหนุ่มก็ขึ้นมาเป๋นละอ่อนต๋อนแตนใหญ่ หน้ากาบ้านไปศึกษาฮ่ำเฮน ได้ทำก๋านทำงาน มีครอบครัว มีลูกมีหลานต๋านเต้า เฒ่าแก่มาแล้ว วัยยะความเสื่อมนี่มันก็มารุมเร้า ตี้เกยเจ็บ ตี้บ่เกยเจ็บก็เจ็บมา ฮู้มีฮู้มอมาเอ้ยนะ ก็ฮู้อย่างตุ๊ลุงเขาน่ะ ตุ๊ลุงใหญ่ สว เนาะ ก็มันก็เจ็บ ลุกก็อวย นั่งก็อวยเนี่ยนะ มนุษย์สังขารของเฮาเนี่ยนะ มันก็ไปต๋ามวัยเนาะ ต๋ามกาละเวลา เปิ้นเรียกว่าไม้ใก้ฝั่ง มันคืบคลานเข้ามาเตื้อน้อยเตื้อน้อยเนาะ ต๋าฝั่งยะ ต๋าฝั่งโยชน์ เฮาผ่อลอศรัทธาตี้เปิ้นน้ำท่วมน้ำนองตี้เขื่อนแตกอะ ดูขนาดตึกนะ มั่นคงขนาดไหนนะศรัทธา แผ่นดินไหวมันว่านะ แต่ว่าคันน้ำปัดมาเนี่ย ปะโถ มันตึงงุบลงหั้นเนาะ นะ ตึกรามบ้านจองเนี่ยทะลุปุปัง เหมือนกับความแก่ความเฒ่าเนี่ย เอาหยังมาต้านมันก็เติมได้ เวลาผมหัวหงอกมาเนาะ เปิ้นเอาน้ำมา เอาอันยามาย้อมก็ดำไป เนี่ย ดำไป เหมือนนั้นมันก็ขาวมาเนาะ เอ๊ะนะ มันห้ามบ่ได้ เขี้ยวก็เหมือนกั๋นนะ บางคนฮักษาเขี้ยว ฮักษาฟันทันตะนะ เป๋นหมื่นเป๋นแสนกั๋นเนาะศรัทธา แต่มันก็ยังจะหล่อนอยู่ หูต๋าก็เหมือนกั๋นนะ ศรัทธาญาติโยม มันก็ไปเตื้อน้อยเตื้อน้อย บั่นทอนจีวิตเฮาไปเตื้อน้อยเตื้อน้อยเนี่ยนะ มันสำคัญอยู่ตี้ว่า เฮาจะฮักษาสังขาร หรือว่าธาตุขันธ์เฮาไว้ดีๆ เนาะ กิ๋นตี้สิ่งตี้มันจ๋ำเป๋น ตี้มันบ่จ๋ำเป๋นก็บ่ต้องกิ๋นอะ กิ๋นตี้ของตี้มีประโยชน์นะ เข้าสู่ร่างก๋ายนะ อันสุราเมรัยนั่นก็ไปกิ๋นล้ำไป อาหมอกหอมปากหอมคอ บ่กิ๋นเลยสันดี อันไหนอื้อนี่นะเนาะ ให้กิ๋นเป๋นยุกเป๋นยา เป๋นยากระใส มีปู่จ๋ารย์คนนึ่งนี่นะ เหมือนจะปู่จ๋ารย์น่ะเป๋นโฆษกไอ้นี่ โต ผมเนี่ยมันอย่างเดียวนะ โตนะ มัน คันบ่ใส่ไอ้อื้อน้อย มันบ่ไหลนะ เฮาก็ว่ามันยังไหลนะ ความอู้มันเหมือน มันก็ดีไปอย่างนะ ใส่แล้วเนี่ยแหลวแป๊ดเลยนะ ปุ๊ดโต้ โต้ ไอ้นี่ คันบ่ได้ใส่นะ มันอู้บ่ออกนะ เอ้ ก็อย่าแต๊นะ เนี่ยมันเปื้อน้ำเป๋นนิสัยอะนะ ฮ้ายก็ได้มัน ดีก็ได้มันนะ อย่างตุ๊ลุงเกยเล่านี่ก็ ปุ๊ดโต้ เขาไปกิ๋นเล้งกั๋นตี้ไฮ่ตี้สวนปู๊น เก็บลำไยกั๋นแล้วก็เขากิ๋นกั๋นแล้ว ปุ๊ดโต้ พ่องก็ปิ๊ก พ่องก็ปอก มีไอ้คนนึ่งอะ มันปิ๊กบ่ได้เฮ้ย มันเมาเกินอะ ซ้ำหั้นคืนหัวอะ พวกร้ายก็มาจะมาลักลำไยก็ โอ้ บ่ได้เฮ้ย อันนี้เจ้าของมันเฝ้าอะ อู้หั้นอู้มู่มานะ ไปเอาสวนอื่นนะโต นะ ปุ๊ดโต้ ได้ดีกับมัน ได้ดีกับไอ้ขี้เหล้า ก็เอามาปอฮ้ายปอดีนะ มีกำกรเอามาอู้นะ ยังได้ปันปอนนะ ป้อเล้งณรงค์เนี่ยนะ ป้อเล้งณรงค์ กิตติวงศ์นี่ เปิ้นปวารณาไว้ว่า โอ้ ตุ๊ลุง อันบ่าเดี่ยวนี้นะ ผมก็จะตานสุดวาสาเน่อนะ ตานธรรม ว่าก็บ่ได้เอ่ยเปิ้นสักกำนะ เอ้า เดี๋ยวเอาปอนโตยป้อเล้งรงค์กั๋นเน่อ ป้อเล้งรงค์ กิตติวงศ์ ตานหายจายพระคุณตึงหมดอะ สุดวาสาไอ้โล สะเดอก็ลืมเอ่ยจื้อเปิ้นนะ เอาปอนเน่อ ปอนธรรมไว้ก่อน เดี๋ยวก็มาว่าเรื่องไอ้อื้อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว เปิ้นอยู่แสนตุ่นมือปู๊น ป้อเล้งณรงค์นี่นะ อู้เถิงว่าเรื่องเหล้ายาป๋าปิ่งเนาะ ศรัทธาญาติโยม ฮ้ายก็ได้มัน ดีก็ได้มัน เวลาว่าเปิ้นมีก๋านมีงานนี่ กิ๋นแขกแต่งงาน งานศพงานปอยก็ต๋ามเต๊อะ ตั้งโต๊ะตั้งเต็นท์เก้าอี้มานั่งก็ได้เขานั่นน่ะนะ ได้ไอ้กุนหมุนนั่นเนาะ แล้วกับเขานั่นเนาะ คนตี้เปิ้นใส่เน็กไทก็ใส่เกิบเหลื่อมมับๆ ใส่สูทน่ะ มีทางอะเนาะ เวลาท่านนายกมาเนี่ย โอ้ ไปซอกเก้าอี้มาบ่า คิงนั่นน่ะ ไปอะ ไป ก็เอาไอ้ขี้เหล้านะ ตุ๊เจ้ารถมาจอดเนาะ ตุ๊เจ้าจะมาเตะธรรมนะ ปวดไปไขมันตู้ตุ๊เจ้ากั๋นเนาะ เดี๋ยวเจ้า ไอ้นิมนต์ครับเนี่ย นิมนต์ นิมนต์ เนี่ย นิมนต์ตุ๊เจ้าขึ้นบุญเฮือน แล้วมันก็ไปฟังธรรม เปิ้นเตะสะกึ่งสะก๋าง ปวดโต้กำเดียวเนี่ย สิ่งบ่คาดคิดก็เกิดขึ้นเนาะ ขี้เหล้าจกสตางค์ใบซาวมาหอมกั๋นเตะ เอ้ย บ่หอมกั๋นเตะ ตกลงเลย ดีก็ได้มัน ฮ้ายก็ได้มันนะ เนาะ ศรัทธาเน่อ ไปว่ากั๋นนะ กิ๋นก็มอกบ่ฮ้ายบ่ดีเนาะ กำกรบทนึ่งเปิ้นว่า อันสุราเมรัยใช่น้ำเปล่า อย่ามัวเมาดื่มเล่นเช่นน้ำฝน นี่ ไม่ว่าเหล้าหรือเบียร์พาเสียคน ประสบผลกับความชั่วมัวหมองใจ หมดค่าเหล้าเท่าไรไม่เคยหวั่น รอถึงวันชีพดับเพราะตับแข็ง หากวันไหนไม่ได้กินแทบสิ้นแรง คอทองแดงอย่างฉันรอวันตาย มันจะมีมาแต่ไท้ ศรัทธา เปิ้นว่าเป๋นน้ำยาของพระฤๅษี ตี้ตุ๊ลุงเกยเล่าประวัติความเป๋นมาของเหล้า พรานสุระ จื้อสุระนี่นะ มันไปหันว่า โอ้ ก็ลิงวอกางนางนี มันจะว่ากิ๋นแล้วติ่นติ่นลำลำ เมาไปขาไปขาเป ไปพิจารณาเป๋นว่ามันกาบเอาพริกน้อยบ่าเขือดีปี๋มสังก้านี่ เข้าพองมาหมักหมมว่าหั้น มันกิ๋นน่ะ มันหมักดองอะเนาะ เกิดเป๋นสุราน่ะ นายสุระเนี่ยก็เอามาแปรรูปอะ เอาเป๋นสุรา เลยได้จื้อว่าสุราเมรัยนะ สุระก็คือพรานสุระ ก็ได้ว่าสุรา เป๋นไปอย่างอี้นะศรัทธาเนาะ มีโต้ษอยู่เหมือนกั๋นนะศรัทธาเนาะ ก็ว่ากั๋นไป ตุ๊ลุงก็ว่าไป เดี๋ยวก่อนเน่อ เอาของหลวงป้อมาว่าก่อนเนาะ ตุ๊อุ้ย เอาของตุ๊อุ้ยมาว่ากั๋นเด้อ บ่ได้ว่าของเปิ้นมื่นแล้วเนาะ ตุ๊อุ้ยก็หลวงพ่อบุญ หลวงพ่อบุญปั๋นนะ ปุญญธัมโม ดู เปิ้นมอบหนังสือหื้อตุ๊ลุงเมื่อ ถ้าเมื่อเปิ้นมีวัยอะ เมื่อนั้นนี่เปิ้นอายุเต้าใด 90 ป๋ายเนาะ ศรัทธาเนาะ อันนี้เปิ้นบอกว่า คติธรรมเน่อ คติธรรมนี่เปิ้นบอกว่า คติธรรมเตือนจิต ผัวบ่ดีมีห้าอย่าง เมียบ่ดีก็มีห้าอย่างเนี่ย ถ้าว่าผัวดีเมียดีนี่เป๋นผัวแก้วเมียแสง ผัวแป้งเมียฮัก บ่ใจ้ผัวยักษ์เมียมาร เป๋นผัวสารเมียก่อ เรียกว่าเตโจกับยาโมเนี่ย เป๋นอันเคิงประกั๋นนะ ศรัทธา เตโจนี่ได้เมียดีนางจันตา ยาโมนี่ได้เมียบ่ดีทุศีลคือนางมาริกา มันว่าไปแนวเดียว คือศีลบ่เสมอกั๋น ศรัทธาบ่เสมอกั๋น บ่ไปแนวเดียวกั๋น ขัดกั๋นโด ขัดตี้ไหนขึดเกิดตี้หั้นนะ ถ้าไปขัดกั๋นเน่อหลวงเน่อ ถ้าขัดตี้ไหนขึดมันเกิด ขึดลงวัด วัดห่าง ขึดลงโฮงเฮน โฮงเฮนห่าง ลงบ้าน บ้านห่างนะ อ้าว ผัวบ่ดีห้าอย่างคือ นึ่ง มักเป๋นคนชอบแอ่วชอบเที่ยว แน่ บ้านตึงเป๋นโฮงบ้านโฮงจอง เอาตะหน้าเป๋นไป เอาตะหลังเป๋นหย่อมหญ้า แอ่วอะนะ บ่ฮู้ก๋านฮู้งาน สอง ชอบเบี่ยวตังบ้าน เออ แม่เปิ้นลูกเปิ้นก็ถ้ากิ๋นข้าว น้ำข้าวแลงก็มาปอเดิ็กปอเดิน ก็อ้ายไปไหนแล้วเหรอ ปิ๊กมาปอเดิ็กปอเดิน ก็ อบต. เปิ้นเล้งนะ เนี่ย นายกเปิ้นเล้ง เป๋นกู่เป๋นกี้มันนะ โอ้ วันนี้เนี่ยปิ๊กมาปอเดิ็กปอเดินนี่นะ สาม ก๋านงานบ่เอาไหนนะ เออ ไปเยียะก๋านเยียะงานตี้ไหนก็บ่โต้ เจ้านายคิงแล้วไปเว้ย นะ ลางานไป หนีออกจากงานมา เพราะว่างานบ่เดียวเยียะ มันจะได้ง่ายๆ เนาะ บกดินสินต่อกายอะนะ สี่ ชอบนอกใจ๋ภรรยา นี่ ห้า สุราเป๋นประจ๋ำ นี่ เมาสุราเป๋นประจ๋ำ ไอ้เอื้อ เมาสุราเป๋นประจ๋ำ เนี่ย แล้วก็อันนี้เอาต๋ามแม่ญิงเนาะ เมียบ่ดีห้าอย่างนี่ แน่ นึ่ง ชอบเที่ยวสุขสำราญ นี่ แอ่วบ้านแอ่วจองเปิ้นไปเอ้ยนะ ปิ๊กบ้านปิ๊กหอปิ๊กเฮือน สอง ก๋านบ้านบ่ค่อยเป๋น นี่ ก็คือ แหมกิ๋นแหมว่า ทำอาหารก็บ่ค่อยจ่างนี่นะเนาะ สาม ชอบเล่นก๋านพนัน นี่ สี่ ชอบนอนก๋างวันเป๋นนิจ นี่ ก๋างคืนเนี่ยบ่หลับบ่นอน ก๋างวันเนี่ย เมื่อคืนเป๋นนกจั่น เมื่อวันเป๋นนกเก๊า ห้า ชอบกึ๊ดนอกใจ๋ผัว นี่ เปิ้นตึงว่าเนาะ ผัวใดเมียใดก็ต๋ามนะ แม่ญิงกั๋นนับถือผัว มีคำตะโหก็เซ็ง นี่นะ ป้อจายถ้าว่าฟังกำเมีย บ่นับถือเมียนี่นะ มีเงินเต็มเฮียก็เซ็ง แม่ญิงก็เป๋นแม่ญิงแต๊ๆ วันนั้นตุ๊ลุงว่า เฮ้ย ก็ว่าแม่ญิง แม่ญิง แม่ยัง แม่กระจังก้นหัว แม่ตูดตะกั่ว แม่ขนโคลวงล่าง แม่ย่างหมาเหาะ แม่เลาะขอบหัว แม่หัวไก่ขม แม่จ่มบ่แล้ว แม่แก้วตันใจ๋ ดู โดยมากนี่แม่แก้วตันใจ๋ดีเนาะ ป้อจายละ ป้อจาย ป้อจา ป้อถ้ากิ๋นกับเมีย ป้อตาเพียอุบผิ ป้อทะลิแอ่วกาด ป้อน้ำขาดค้อนก้น ป้อน้ำก้นปากกุด ป้อขุด ป้อสุดขี้เหือดนี่นะ ป้อเดือดเหมือนผี ป้อเหน่แสนเตื้อ ป้อเบื่อผากูล ป้อปูนไหลกีบ ป้อกีบไหลก่อ ป้อยอไหลจัน ป้อคันไหลต๋า ป้อหามาเตื้อม ป้อเหลื่อมตวยคน หลายป้อเนาะ เออ หลายป้อหลายแม่เนาะ ศรัทธาญาติโยมตังหลาย เออ อู้ไปก็ม่วนไปแต๊ เอาเฮ็ดได้อีกก่อเนาะ ศรัทธาเนาะ ประกาศข่าวสารงานบุญกั๋นเน่อ วันตี้ 9 เน่อ ศรัทธาญาติโยมตังหลาย งานส่วนรวมของประจ๋ำคืน คืนสีขาว บ่าสีขาวก็ต๋ามเน่อ ใผว่างก็ไปเน่อ วันตี้ 9 นะ ตางคณะพระสงฆ์ตี้เปิ้นออกรายก๋าน จัดรายก๋านก็ดี บ่จัดรายก๋านก็ต๋าม ศรัทธาญาติโยมตวยเน่อ เฮาจะไปรวมตั๋วกั๋นนะ เกียมรถเกียมคน จะไปทำบุญสองตี้ตวยกั๋นเน่อ นะ เฮาจะไปพัก กิ๋นข้าวตอนกั๋น ฉันเพลกั๋นตี้วัดบรรพตสถิตเนาะ วัดของอาจ๋ารย์ต้านพระมหานพดลสุวรรณเมธี อันเป๋นเจ้าคณะอำเภอวังเหนือ จังหวัดลำปางเนาะ และก็ต้านพระมหาสมชาติชาตปัญโญ ก็จะไปรวมตั๋วกั๋นหั้น ไปฉันเพลกั๋น เฮาจะไปตั้งตุ้นตี้สองอันกองบุญเนาะ ศรัทธา กองบุญตี้นึ่งเฮาก็จะเอาไปทำบุญกับหลวงปู่ แล้วหลวงปู่พระราชธรรมาลังการ อดีตนั้นเปิ้นเป๋นเจ้าคณะจังหวัดลำปาง อดีตเจ้าอาวาสวัดบุญญาวาส และเปิ้นก่อตั้ง มจร ก่อตั้งสถานีตวยกะนะ โอ้ กั๋นมีสถานีเปิ้นเอาไปฮู้จักกั๋นโห ศรัทธาญาติโยมเนาะ ปี้น้องลำปางเกมเน่อ ใผจะเอาโฮงตานไปก็ดีนะ ก็เจิญกั๋นได้ ช่วงแรกนี่กั๋นว่าต๋อนเจ๊านี่มันเต้นก็ไปตาเอาปู้นน่ะเน่อ ไปวกเอาตี้วัดบุญญาวาสปู้นนะ บ่ายโมงเน่อจะไปตานปู้นนะ แหมกองบุญนึ่งเฮาก็จะเอามาสนับสนุนเนี่ย สถานีวิทยุน่ะ 106 นี่นะ อันบุญญาวาสนี่นะ ศรัทธาญาติโยมเน่อ เกียมไว้สองซองเน่อ เกียมไว้สองซอง ซองนึ่งก็เอาทำบุญกับหลวงปู่ เฮาจะไปไหว้ศพเปิ้นตวย แถมซองนึ่งก็เอาไปทำบุญกับเนี่ยสถานีน่ะนะ เป๋นก๋าน้ำก๋าไฟ โอ้ รายจ่ายเปิ้นหลายนะ ศรัทธาญาติโยมเน่อ วันตี้ 9 นะ เวลาก็ เฮาก็ 8 โมงล้อหมุนเน่อ ตังเฮานี่นะ 8 โมงล้อหมุน ไปทำบุญกั๋นนะ ศรัทธาญาติโยมตี้นครลำปาง สุขจังครั้งเดียวได้มา เพลงเปิ้นม่วนนะเนาะ เพลงลำปางนะ เขลางนครเน่อ ไปผ่อรถม้า กั๋นใผบ่ได้ไปนะ รถม้านะ ใค่หันนะ ไปผ่อตี้วัดหนองเหงเน่อ วัดอาจ๋ารย์พระครูวรธรรมานาถ วันนั้นตุ๊ลุงไปหันนะ ปะโธ่ รถลำปางแต๊ๆ นะ รถแต๊นี่นะ ปอกำนันพรชัย กิ่วแล เปิ้นตาน แล้วเปิ้นก่ำลังแป๋งม้านะ แป๋งม้าจากหลัก อันนี้เป๋นจ๋ำลองจากเมืองเขลางนคร เมืองรถม้าเนาะ เมืองรถม้า อ้าว ศรัทธาญาติโยมเนาะ เอาเฮ็ดตะอี้ก่อนนะ ต๋อนนี้ไปตุ๊ลุงจะลองตักตังหลาย ช่วงแรกกั๋นเน่อ ศรัทธาญาติโยมตังหลาย ปี้ป้าน้าอาวอา ศรัทธาปี้น้อง มีวัดเหล่ามณฑาทิพย์ อาจ๋ารย์วันใหม่เน่อ สาไหว้สา แล้วก็ปี้อ้ายบรรจง กันทวงศ์นะ น้ำดิบเหนือ ฟังอยู่เนาะ ตึงไปตางใดอ้ายเอ้ย ไปฮับจ้างได้นะ ก็เปิ้นฟังก็ดีแล้วลูกเนาะ แล้วก็อันนี้ เวลคัมทูไทยแลนด์ บ่ใจ้ก้า ตั๋ววี ตั๋วไอ ตั๋ว กะ คะ กะ คะ งา นี่อ่านได้อยู่อะ อันนี้ผ่าน อันนี้โยมยุพิน หอมมาลา ปี้น้อยจากแม่โยกฟังอยู่เจ้า ชัดเจนดี ขอบคุณเน่อ อันนี้คุณแม่จงดี เชื้อกันทา เนี่ย ชัดเจนดีเน่อ ฟังจากมือถือ โอ้ย แม่อยู่ประเทศญี่ปุ่นปู้นน่ะเนาะ บุญมาเมืองไทยปู้นน่ะ เปิ้นฟังจากญี่ปุ่นได้ เออ เกาหลีกั๋นเนาะ เกาหลี เกาหลีน่ะ เจริญปอนนะแม่เน่อ กับป้อครู ป้อหมออินทร์ด้วยเน่อ เจริญปอน แอ่วม่วนๆ เน่อ แอ่วเผลอกั๋นพ่องน่ะ ประเทศเกาหลี ยงยุทธ มณีวรรณนี่ก็ฟังจากบ่อแฮ้วลำปางเน่อ แม่สิรินทิพย์ บุญเลิศ ฟังจาก กทม. ฟังชัดเจนดีเจ้า แม่ครูเกษินีตวยเน่อ โยมนวลนิช ชาวชาตินะ ฟังอยู่ แม่หลวงสายฝน จันทร์กุณนะ ปี้น้องหลายปิ้ง หนองผาขาวนะ น้ำปิ้งนักขนาดเน่อ นี่นะ น้ำปิ้งนี่แดงผึ่งเหลืองเน่อ เหลืองสวยเงย โยมแม่ศรีวิไลนะ ฟังอยู่ กลุ่มคลื่นสี 143 ตวยเน่อ ชมรมสกาย 65 เจริญพรตังมูเสือดำตวยเน่อ สกาย 3 สกาย 3 คือลำได้เช็ควอสักกำเน่อ ตังหนองตองพัฒนา แม่เดือนเพ็ญ ทิมหว่าง ไหว้สาธุลุงเจ้า ขอบคุณแม่เดือนเพ็ญเน่อ ป้อหลวงสุเมธนะ อินตะแก้วนะ แก่เก่าฟังอยู่เน่อ ตุ๊เน่อ แก่เก่าฟังอยู่ อันนี้ป้อหลวงเน่อ ป้อหลวงสุเมธ อินตะแก้ว จากปู๊นสันกำแพง เอาแล้ว ศรัทธา ลายต๋อนแลงนี่มันป้อลายเหมือนเจ้าเนาะ ก็ตักตายกั๋นเหียตวยก่อน ต่อไปก็ตุ๊ลุงก็จะลองเปลี่ยนบรรยากาศเปิดสาย ฮับสายจากปี้น้องตังบ้านตังจอง ฟังกั๋นอยู่ก่อ อี้นะ โทรกั๋นเข้ามาได้เน่อ 089 955 6506 โท โทรเข้ามา พูกเจ๊าก็ออกอยู่เน่อ รายก๋านตุ๊ลุงโดยตรง วันเสาร์นี่ก็ยกวัดมาบ้าน กิจกรรมยกวัดมาบ้าน ตี 3 เถิง 5 โมงเน่อ วันพูกนี้ก็จะเอาธรรมมาเตสน์โตย มีกิจกรรมโตยอี้กั๋นเนาะ เป๋นวันศีลตวยเน่อ ศรัทธาเน่อ วันพูกนี้ก็ไปวัดไปวา เดือน 12 แฮม 8 ค่ำแล้วเน่อ วันพูกนี้นะ ไปฟังเตสน์ฟังธรรม ไปทำบุญตักบาตรกั๋นในวันพูกนี้เนาะ สายแรกเข้ามา เจริญปอน ตางใดจ๊ะ กราบไหว้สาเจ้าตุ๊ลุง โอ้ ไชยปราการมาเจ้าแต๊ มาเบอร์ 1 แม่สีทอนนะ เจ้ามาเจ้าอี้นะ อันนี้ อ้าว วันนี้ หนองบัว พระบาทอุดมชัดเจนดีเจ้าตุ๊ลุง อ๋อ ฟังพระบาทอุดมเนาะ เจ้า ทำกระจ๊าดเหมือนกั๋น ไม้ใก้ฝั่งอะเนาะ เจ้า อนุโมทนาเน่อ เจ้า ไหว้สาเจ้า สาธุ โธ่ เป๋นว่าเมืองฝางดังแล้วเน่อ เจ้านี่ได้ยินข่าวเปิ้นฟังกั๋นละ ย่ำแต๊นได้เตสน์ธรรมมันช็อตไปนะ ไฟฟ้าถ้าจะดับจ้ะ เจริญปอน เจ้า ไหว้สาเจ้า ตุ๊ลุง แม่สมภารอะ เจ้า เจ้า แม่สุคนนะ ลำปางเจ้า อ๋อ อันนี้แม่หยังก่อ ลำปางเจ้า แม่หยังก่อ แม่สุคน แม่สุคนคิ้วเหลี่ยมเนี่ย เออ แม่สุคนนะ สุมา แม่สุคน เจ้า สุคน ภูสกุล บ้านหนองยางเจ้า ภูสกุลเนี่ยเนาะ เจ้า อ๋อ หนองยาง ทุก เจ้า เจ้า ฟังอยู่เจ้า หนองยางลำปาง เจ้า ฟังอยู่นะ โอ้ ขอบคุณ ยินดีนะแม่เน่อ เจ้า สาธุ เข้าใจ๋ดีเจ้า เออ เจ้า ฟังอันนั้นน่ะ ตี้ตุ๊ลุงว่า ตุ๊ลุงว่าแล้วเนาะ เจ้า รถตันน่ะ หยังนี่ แม่ญิง แม่ยาง แม่ก๋าง ไก่หัว แม่หัวไก่โคงอันน่ะ ปัญหาบัตรตาแต่เมื่อวานเนาะ เจ้า อนุโมทนาแม่ แม่สุคน ฟังตุ๊ลุงอู้เจ้า ม่วนดีเจ้า เออ โอ้ ขอบคุณหลายๆ เน่อ แต่ก่อนเจ้าฟังจะเข้าใจ๋นะตุ๊ลุง เดี๋ยวนี้เจ้าเข้าใจ๋ดี เออ เจ้า ดีอ่ะ ดีอ่ะ แม่สุคนเนาะ เจ้า เจริญปอน เจ้า สาธุ สาธุ เจ้าตุ๊ลุง เพราะว่าซ้ำเตอตุ๊ลุงก็อู้เวยไปนะ ยองนะ ต้องอู้จ๊าๆ ถ้ายองต่อยองอู้กั๋นนะ อี่แม่เขาหูเหลืองเลยอะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง นี่ตังใด แม่คำปันดีเนาะ แม่หยังก่อแม่ แม่คำปันบุญธรรมอยู่ลำปางเจ้า อ๋อ แม่คำปันเนาะ บุญธรรม เลี้ยง ก็เลี้ยงไม้ใก้ฝั่ง ใก้ฝั่งเนาะ เออ ไม้ใก้ฝั่ง เออ ก็เปรียบกับชีวิตเฮาเนี่ยเนาะ ศรัทธาเนาะ ฟังตุ๊ลุงองค์นั่นแหละเจ้า โอ้ ยินดีแม่นางๆ เน่อ แม่บุญธรรมเน่อ เจ้า เออ ฝนตกเหรอเจ้า มีฝนเหรอ แดดแสแหล่ เออ ลำปางนี่มันมีฝนเนาะ เออ อนุโมทนา สาธุ 0899556506 ลำปางนี่เหนียวแน่นแต๊ๆ เจริญปอน กราบไหว้สาตุ๊ลุงเจ้า แม่ศรีกุลนะ เจ้า แม่ศรีกุลเนาะ ตันตุละ เจ้า ตันตุละ ตันตุละนะ หนองล่องเนาะ ทำกำม่วนนี้นะเนาะ ไม้ใก้ฝั่งนี่เนาะ เออ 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 ไม้ใก้ฝั่ง เพลงกำม่วน แล้วยังมาร้องจนจบตุ๊ลุง มันได้เน่อมันหอ ก็อาศัยว่าตุ๊ลุงก่อนนี่เป๋นนักร้องเก่าเหมือนกั๋นนะ สมัยเลี้ยงควาย เป๋นนักร้องนำวงบัฟฟาโล ยินดีแม่ศรีกุลเนาะ เจ้า เป๋นก๋ำลังใจ๋เจ้า ฝนตกปะเจ้า มีฝนหอ มีกะแดดเฮ้ย เออ ตกไปตะกี้หน่อยเจ้า โอ้ ปอดีจุ่มเย็นดีเนาะ สาธุ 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 0899556506 เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง คุณแม่สิรินทิพย์บุญเลิศเนาะ เจ้า อุตส่าห์ก๋ำลังนั่งฟังตุ๊ลุงม่วนๆ อันสั่งซื้อเห็ดอันละโงกออนไลน์ไปกิโล เขามาส่งพอดีกับฝั่งนั้นลงไปฮับ โอ้ โดนตุ๊ลุงเสียไป 250 บ่ได้ คนนั่น มันเอาเห็ดเน่าอันใส่ นั่น หน่ำไม่ไงเนี่ย เออ เนี่ย เพราะว่า น้ำเหี่ยวขวด เนี่ย เพราะว่า เสียความรู้สึกไปเลยอะ โอ้ นั่นกะ อยู่ได้อยู่ดี เออ กันโตน้ำเปล่าอะ อันเนี้ยเปิ้นว่าในแก๊งคอลเซ็นเตอร์ แก๊งคอลเซ็นเตอร์ ระวังไว้ เนี่ยได้เหรอ คนละ อันส่งมาจากลำปางก็รู้ เออ ไม่ต้องลำปาง ส่งปุ๋ยมาจากลำปางหมดอะ แล้วเอากระโหลกนั่นเหรอ กี่งานสั่งนั้น เป๋นหยัง เป๋นหยัง 250 ตุ๊ลุงจะไปฟ้องท่านด็อกเตอร์จิรศักดิ์ก่อน โอเค โอเค ตาอี้นะแม่เนาะ ขอบคุณเน่อ เจ้า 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 เสียความฮู้สึกแต๊ๆ กั๋น เจริญปอน เจ้า เสียงก่อยไปแม่อยู่ไหน โอ้ ยังจ๋ำบ่ได้เนี่ยมา ชัดเจนเน่อ เสียงเบาบ่เนี่ยแม่เน่อ แม่น้อยตาโทกนะ อ๋อ แม่น้อยตาโทกอะ เจ้า อ๋อ ตาโทก ลำปางเนาะ ไม้ไก่ฟังอะนะ มันอย่างอั้นแต๊ คนเฮานี่มันก็ไปต๋ามสัจธรรมอะนะ คะแนนว่าเอากำอันนี้ไว้ว่าเต๊อะ เตรียมตัวก่อนตาย เตรียมกายก่อนแต่ง เตรียมน้ำก่อนแล้ง เตรียมแบงก์ก่อนเดินทาง อันนี้เต๊อะนะ แม่น้อยตาโทก ยินดีนะแม่น้อยเน่อ เอามาก่อนตี้เจ้าเนี่ย โอ้ บุญฮักษา สาธุ สาธุ บุญกำจูนะ 089-955-6506 อ่ะ โทรกั๋นเข้ามาแถมเน่อ ก็ศรัทธามีอันใดก็ไปปะไปกิ๋นไปตานตวยกั๋นเน่อ วันตี้ 9 948 เจริญปอน กราบไหว้สาตุ๊ลุงเจ้า โอ้ โยมพรก้า หายไปเมินนี่ เจ้า เมินก็ด่าโยม ได้นำแต่โทรหาตุ๊ลุง เพราะว่าเดี๋ยวก็ฟังตุ๊ลุงอยู่เจ้า โอ้ ดีก่ะ ดีก่ะ ป่าเสาอุโมงค์ ละปูน หื้อกำลังใจ๋ตุ๊ลุงเน่อเจ้า ฟ้าฮ้องคะลึ้มคะลึ้มเลยเจ้า ต๋อนนี้แดดอยู่เน่อ ขอบคุณโยมพรนักเน่อ เจ้า หื้อกำลังใจ๋ตุ๊ลุงเน่อเจ้า กราบไหว้สาเจ้า สาธุ บุญกำบุญจู ดุสิต ดุสิตเข้ามาต๋อนเดี๋ยวนี้เน่อ ดุสิตจากโป่งเทวี ตักมาตางไลน์นะ อ้าว มีแถมก่ออำสักสาย เดี๋ยวพักเบรกนะ จะพักเบรกแก้มเนาะ ได้อยู่เจ็ดสาย 924 เจริญปอน สาธุลุง ตังใด ป้อออก เอ๊ะ อยู่ตังใด ฮัลโหล อยู่ลาว จังได๋วะ อยู่ไหน อยู่ไหน บอกปะ บอกวัดมา บอกวัดมาก่อน บอกบ้านมาก่อน นิดหน่อย นิดหน่อยอะ ป้อเลี้ยงถาก้า ใหญ่เลย อ๋อ อันนี้ อ๋อ ไอ้นิดหนวดนะ อ๋อ สุมา ไอ้นิดไหน เอา นิดนะ ป้อสนิท ป้อสนิท นามสกุลหยังก่อ นามสกุลหยังก่อ โชเฟอร์ วงตันกาด วงตันกาดเนี่ย วงตันกาด โอ้ อันนี้โชเฟอร์ คุณพระบุตร ดงนิมิต แฟนคุณนะ ตั๋วก่ำลังมาฟังนี่ เปิ้นฟังกั๋นมาเมินแล้ว ยินดีลุงนิดเน่อ บุญรักษา สาธุ สาธุ อ้าว เอาหื้อตะอี้ก่อนนะ แต่แปดสาย เอาหื้อตะอี้ก่อน ก็เดี๋ยวก็มาฟังต่อนะลุงเน่อ เดี๋ยวตุ๊ลุงก็จะพักเบรกกิ๋นน้ำหื้อสักกำก่อนเนาะ ฟังเพลงสักเพลงสองเพลงเน่อ เจริญปอน น้อ น้องแม่ จะคืนกลับแล้วด้วยใจรักมั่น ขอเพียงพี่อย่าไปไหน เก็บใจไว้คอยเจอกัน อีกไม่กี่วันต้องเจอน้องแม่ น้องแม่ จะคืนกลับแล้วด้วยใจรักมั่น ขอเพียงพี่อย่าไปไหน เก็บใจไว้คอยเจอกัน อีกไม่กี่วันต้องเจอน้องแม่ เพลงนี้บ่มีสาระ ฟังกั๋นเถิดนะ เป๋นบาล็อกก๊อกแก๊ก เนื้อเพลงบ่นุ่มบ่นวล ฟังกั๋นเอาม่วน เป๋นบาล็อกก๊อกแก๊ก ฟังแล้วจะไปบืนปาก ฟังแล้วจะไปบืนปาก เนื้อเพลงแต่งยาก เป๋นอะลิกจิกจ๊อก ก๋านฟังบ่จ้างเยียะหยัง เลยป่อยหื้อฟังเป๋นป๊อกเป๋นแป๊ก อยากฟังอย่าฟังลุกหนี นั่งกั๋นดีๆ เป๋นก๊อกงอกแก๊กแงก คนแต่งบ่เก่งเต้าใด คนแต่งบ่เก่งเต้าใด ซ้ำเป๋นโรคไอกระดอกกระแดก ละอ่อนตอนแตนเป๋นไข้ กิ๋นยาบ่หาย มานั่งหาวแงบแงบ ฉีดยาก็ยังบ่หาย ไห้ต๋ายไห้วาย ขี้ปุ่มบางแตบแงบ ต่อไปขอหื้อใจ๊ยาผม ต่อไปขอหื้อใจ๊ยาผม บ่ใจ้หมอใจ้ลม ยากาก๊อบแก๊บ คนแก่เป๋นไข้สันหนาว บ่เจื้อกำเฮา มานั่งหาวก๊อกงอก ตื่นนอนก็ฝนจันทร์แดง เสียงดังก้องแก้ง จิกจิกก๊อกก๊อก ผมเอายาแก้เด็กตั๋วฮ้อน ผมเอายาแก้เด็กตั๋วฮ้อน กิ๋นแล้วลุกป๊อน ขะแยกขะยอก พี่ขาพระจันทร์แม่นแล้ว เรื่องของอีแก้ว อู้ไทยก็พาแลด ปาผัวไปแอ่วหั้นนี่ สลิดบ่ดี เป๋นกะงอดกะแงด พี่ขาพระจันทร์สวยล้ำ พี่ขาพระจันทร์สวยล้ำ ขึ้น 15 ค่ำ หมุนแกวด หมุนแกวด กึ๊ดว่าจะไปดูหนัง ฝนห่าคะนังก็มาตกบ่าบ่า มืดมนหนตางก็แจ๊ะ ขี้เปอะเหนียวแมะ เป๋นบ่าเลอะเตอะตะ ตางหล่อบ่ผ่อขวาซ้าย ตางหล่อบ่ผ่อขวาซ้าย ย่ำใส่ขี้ควาย เต็มมือจะมา อ้ายปันเป๋นผัวปี้แปง เอาเรื่องไปแจ้งว่าขโมยเยอะแยะ กิ๋นแห้งแก๋งค่ำยำเต๊า ลาบคั่วตะเจ๊ายังถูกงัดแงะ ตำรวจก็จับตั๋วไว้ ตำรวจก็จับตั๋วไว้ ก็นึกว่าใผเป๋นผู้ใบ้แข้งแคะ จบก่อนเน่อต้านตี้ฮัก จะว่าไปนักก็บ่ไหวแต๊ๆ เนื้อเพลงตี้ไหนบกพร่อง ขอปี้ขอน้องจ้วยจี๊จ้วยแนะ ฮ้องมาเวลาก็หมด ฮ้องมาเวลาก็หมด ฟั่งไปประชด ว่าผมนิสัยแจ๊ะ เอาแล้ว ศรัทธาญาติโยมตังหลาย เจริญปอนช่วงตี้สองสุดท้าย ขณะนี้ต้านตังหลายก่ำลังฟังรายก๋านสารธรรมยามแลงยามบ่าย ซึ่งก็ต๋ามปกติก็เจ้าของรายก๋านเนาะ ต้านพระครูอภิวัฒนวิกรม ผู้อำนวยก๋านคลื่นสีขาวเฮา เปิ้นจะเข้ารายก๋านเป๋นประจ๋ำนะ ในวันศุกร์ ในวันศุกร์นี่ก็เป๋นรายก๋านของเปิ้น แต่เนื่องจากว่าเปิ้นติดศาสนกิจ มาบ่เต้นนี่เนาะศรัทธา ก็เลยมอบหมายถวายเวลาหื้อตุ๊ลุงมานั่งอู้นั่งจ๋าแตนไปก่อนนี่นะ ตุ๊ลุงก็เข้ารายก๋านแตนกั๋นไปเนาะ ถ้าว่าเฮาบ่อยู่ก็เปิ้นแตน ถ้าเฮาไปตี้หั้นตี้นี่นะ เปิ้นแตน แต่ว่าถ้าเปิ้นอยู่ก็เฮาแตนกั๋นไปเนาะ ศรัทธาญาติโยม เปื้อศรัทธาบ่ได้ง่อมได้เหงากั๋น ก็มาฟังกั๋นไปนะ ขอบคุณเนาะศรัทธากู้เสียงกู้สายก็ดีตี้เปิ้นฟังกั๋น ปี้น้องตางเมืองฝาง แม่อาย ไชยปราการ ลำปาง เวียงป่า ตางองคาหลวงในเมืองก็ดีนะ สายใต้โซนใต้ก็ฟังกั๋นไป ยามค่ำยามแลงเนาะ ศรัทธาญาติโยม วันนี้พร่ำว่าเป๋นวันศุกร์ ก็แหมงานนึ่งเนาะ ศรัทธาญาติโยมเนาะ วันตี้ 8 วันพรุ่งนี้ คณะสงฆ์อำเภอป่าซางเนาะ เปิ้นจะไปโฮมกั๋นเป๋นเจ้าภาพเนาะ งานทำบุญสัตตมวาร ตี้วัดพระพุทธบาทตากผ้า ทำบุญอุทิศถวายแด่พระเดชพระคุณท่านเจ้าคุณพระพุทธบาทพิทักษ์นะ เป๋นเจ้าภาพกั๋น ก็มีสวดพระอภิธรรม มีเตสน์น้ำเตสน์ธรรมเป๋นประจ๋ำ โดยเฉพาะวันติ๊ดทุกวันอาทิตย์เนาะ นะ ก็ปากั๋นไป แล้วก็สำคัญวันตี้ 9 เนาะศรัทธา วันตี้ 9 นี่ตี้วัดพระพุทธบาทตากผ้า เปิ้นก็จะทำบุญสัตตมวาร 100 วันเนาะ ทำบุญ 100 วันแด่พระเดชพระคุณท่านเจ้าคุณพระพุทธบาทพิทักษ์ วันนั้นนี่ก็สาธุเจ้าครูบาอาจ๋ารย์เนี่ยจะเป๋นร้อยร้อยต๋นเนาะ โดยมีพระเดชพระคุณพระพรหมเสนาบดีนะ เจ้าคณะภาค 7 พร้อมตึงเจ้าคณะภาคก็มาตวยกั๋นเนาะ แล้วก็แถมหลายเจ้าคณะพระสังฆาธิการเนาะ เปิ้นจะไปโฮมกั๋นโปรดเมตตาในวัน 100 วันเนาะ ตี้วัดพระพุทธบาทตากผ้า และเปิ้นก็จะมามอบนะ ตราตั้ง คือเปิ้นก็จะมีก๋านแต่งตั้งเจ้าคณะอำเภอป่าซางนี่นะเนาะ เจ้าคณะอำเภอป่าซางก็โดยต้านพระครูวิราชธรรมนิวิทย์นะ อันเป๋นเจ้าอาวาสวัดป่าเฮงกองงามนี่ เปิ้นก็จะได้ขึ้นเป๋นรองเจ้าคณะอำเภอป่าซางนะ แล้วต๋ามปกติก็พระครูวิมลสุตาภรณ์นี่ เปิ้นเป๋นรองเจ้าคณะตำบล จะขึ้นเป๋นเจ้าคณะตำบลแม่แลงกั๋นต่อไป วัดดอนน้อยนะ วัดดอนน้อยเนาะ อาจ๋ารย์มหาบำรุงนะ แล้วก็รองเจ้าคณะจังหวัดก็โดยเมตตาบารมีธรรม อาจ๋ารย์ต้านพระครูวิบูลย์เจติยาธร ปกตินั้นก็เปิ้นเป๋นดำรงตำแหน่งเจ้าคณะอำเภอบ้านโฮ่ง ก็จะได้ขึ้นเป๋นรองเจ้าคณะจังหวัดลำพูนนะ วัดม่วงโตน แล้วก็ต๋ามปกติก็รองเจ้าคณะอำเภอบ้านโฮ่ง ต้านพระครูวิวิธธรรมธาดา วัดตุงมานเนาะ ก็จะได้ขึ้นเป๋นเจ้าคณะอำเภอกั๋นต่อไป เป๋นลำดับจั้นเนาะ ศรัทธาญาติโยมจ้ะ ไปต๋ามลำดับจั้นนะ ก็ขอแสดงความมุทิตาจิตตวยเน่อ ทุกต้านทุกต๋นทุกองค์ตวยนะครับเนาะ วันตี้ 8 ตี้ 9 นี่งานบุญหลายเนาะ ศรัทธาเนาะ วันตี้ 8 ตี้ 9 วันพูกนี้ก็เหมือนกั๋นเน่อ ประกาศหื้อหน่อยเนาะ มันจะเถิงแล้ววันพูกเนี่ย วันศีลตวย ก็จะมีวันตี้ 7 นะ วันพูกนี้วันศีลตวย ก็วัดป่าลานเน่อ ป่าลาน ป่าลานใต้ก็คือป่าลาน ตำบลสองแควนะ อำเภอดอยหล่อเฮานี่แหละนะ โดยต้านพระสมุห์จำลอง เจ้าอาวาส วัดของลุงใจ๋อะ ลุงใจ๋ ลำไยใส่สาร แล้วก็วัดป่าหกฟ้าตวยเน่อ ตังปี้น้องหลายปิ้ง เวียงหนองล่องนะ ตำบลหนองยวง วัดวังขำป้อมตวย ตำบลดอยหล่อเขต 1 อำเภอดอยหล่อนี่ วัดปากตางเจริญตวยเน่อ โดยเมตตาธรรมอาจ๋ารย์พระครูอภิวัฒนวิกรม ก็เปิ้นจะตานวันพูกอะนะ ตานสังเขานี่กะนะ ตานสังฆทาน วัด แม่ขานหลังถ้ำตวย โดยต้านพระอาจารย์นรินทร์ โรจโน นะ อาจารย์นรินทร์ก็นิมนต์ตุ๊ลุงตวย ตุ๊ลุงก็จะไปตานตวยเน่อ วันพูกนาปะกั๋นตี้วัดแม่ขานหลังถ้ำนะ วัดของแม่ครูแสง เอ้ย สุริยมนต์ จังซอ แล้วก็วันตี้ 8 ก็วัดฟ้าหลังตวย วัดมอนห้วยแก้วตวย วัดเหล่าเป้า วัดหัวโข่ง โอ้ หลายเน่อ วัดหัวโข่งตวยนะ แล้วก็วันตี้ 24 ก็วัดหนองหอก หนองหอกก็อยู่ในเขตอำเภอดอยหล่อนี่แหละนะ ตำบลดอยหล่อเขต 2 นะ วันตี้ 14 ก็ตี้วัดโข่งเป้าเนาะ โข่งเป้านี่เปิ้นสลากหลวงเน่อนะ วัดโข่งเป้าเนี่ย โอ้ ชุมชนเปิ้นนักเปิ้นหลายนะ วันตี้ 15 ตุลาก็สลากกับภัตตาหารตี้วัดเสาหิน ตำบลศรีบัวบานเน่อ ตุ๊ลุงบุญส่ง โสภณจิตโต แล้วก็ต้านอาจารย์ต้านพระมหาเอกพล ชุตินทโลนะ เปิ้นจะตานก๋วยสลาก ข้าวสลากกับภัตตาหารเนาะ อันนี้ก็เป๋นข่าวสารงานบุญตี้เก็บมาอู้มาจ๋าหื้อศรัทธาญาติโยม แต่วันพูกนี้ก็ประกาศรวมเน่อ อันนี้เอาเฉพาะวันนี้วันพูกบ่ดายนะ วันพูกนี้ก็จะประกาศรวมไปเถิงปู๊นน่ะ แถวป๋ายปี๋ปู๊นน่ะเน่อ ศรัทธาเน่อ อ้าว ศรัทธา ต่อไปก็มาอู้มาจ๋ากั๋นแถมเนาะ อู้จ๋าปราศรัยกั๋นไปในรายการสารธรรมยามแลง ยามแลงวันนี้เนาะ ศรัทธา ตุ๊ลุงก็เตสน์น้ำเตสน์ธรรมไป วันพูกนี้ก็ยกวัดมาบ้าน กิจกรรมนะ ไหว้พระรับศีล โยงข้าวบาตรกั๋นเนี่ยก่ะ เอาใจ๋อี่ป้ออี่แม่ตี้ไปวัดไปวาบ่ได้นี่เนาะ ติดตั๋งติดเตงก้าอี้นะ ศรัทธาญาติโยมตังหลาย เฮาก็มาฮับศีลฮับปอนกั๋นตี้ในคืนเนี้ยนะ โอ้ ก็ได้ดีหลายอย่างเนาะ มันต้องได้ไปวัดอี้นะ ต่อไปอู้เรื่องบุญก่อนเนาะ ศรัทธา อู้เรื่องบุญก่อน บออุบุ บุยอบุญ บุญหันมาหมาบหมาบ บาปก็หันมาโมงโมง บุญมันฮู้สึกว่าเป๋นจาใด ลองฟังเน่อ บาลีเปิ้นกล่าวรับรองไว้ว่า สุโข ปุญญัสสะ อุจจโย ก๋านสั่งสมขึ้นซึ่งบุญนำความสุขมาหื้อเน่อ กำว่าบุญ บุญแปลว่าคุณชาติ คือเคิงจำระ จำระหยัง จำระสันดานหื้อบริสุทธิ์ ได้แก่ธรรมชาติอย่างนึ่งเน่อ ซึ่งเกิดขึ้นแล้วก็จะชำระใจ๋หื้อบริสุทธิ์นะ บุญนี่นะ หื้อสะอาดปราศจากเคิงเศร้าหมองต่างๆ เน่อ บุญนี่เปิ้นก็ยังมีทั้งเป๋นเหตุ แล้วก็มีทั้งเป๋นผลในสองอย่างนี่นะ คือบุญเป๋นเหตุนั้นก็ บุญเป๋นเหตุนั้นก็คือเป๋นผลนั้นก็มี บุญตี้เป๋นเหตุก็ได้แก่อโลภะนี่ ยามเจ๊าอันน่ะ อโลภะนี่คือว่าความโลภนะ อ แปลว่าไม่ อโลภะ ความไม่โลภ อโทสะ ความไม่หลง ไม่หลง ไม่ประทุษร้าย ความไม่ประทุษร้ายผู้อื่น อโมหะ ความไม่หลง นี่ อันนี้เป๋นเหตุนะ แล้วก็ลองเป๋นผล แล้วบุญเป๋นผลเป๋นจาใด ก็คล้ายๆ กั๋น ก็ได้แก่ความตี้ว่าความดีอย่างนึ่ง อย่างอื่นตี้เกิดขึ้นเพราะอโลภะ อโทสะ อโมหะนั่นเอง แล้วก็เปิ้นว่าบุญตี้เป๋นผลเหรอ แล้วอีกนัยนึ่งเน่อ บุญเมื่อว่าโดยเหตุหมายถึงกุศลกรรม เคิงจำระ ความ เคิงชำระสันดานหื้อมันหมดจดผ่องใสเน่อ เมื่อเกิดขึ้นในอันสันดานของอันผู้ใดก็ย่อมทำหื้อผู้นั้นนะ พูดดี ทำดี คิดดีตลอดเน่อ เป๋นสุจริตทุกอย่าง เมื่อว่าโดยอันผลก็หมายถึงความสุขตี้จะพึงมีแก่ผู้บำเพ็ญเนี่ย เอาใค่ได้บุญกั๋น มันจะอยู่กับตี้วัดนะ ปฏิบัติปัดโป๋ ป้อแม่ก็ได้บุญนั่นน่ะนะ ศรัทธา พระเจ้าขินเอา กำว่าบุญนี่เป๋นจื้อของความสุขเน่อ ศรัทธา ก๋านเฮาอู้กั๋นเรื่องบุญก็คือเฮาอู้กั๋นเรื่องความสุข ปอกล่าวเถิงบุญก็ฮู้สึกสบายเน่อ กล่าวเถิงบุญน่ะ ก็สบายอกสบายใจ๋ กึ๊ดเถิง บุญก็สบายใจ๋ ก่ำลังทำบุญอยู่ก็สบายใจ๋ นึกเถิงบุญตี้หันทำไปแล้วก็สบายใจ๋ ก็สบายสบาย ขณะทำแล้วก็ ก่อนทำ ขณะทำแล้วก็หลังทำนี่นะ อย่างว่าอันทำบุญนี่เฮาฝากไปอะ มันได้บุญเออ เอ้ยนะ พระครูเขาเปิ้นว่า โอ้ ก้องว่าเอาปากกาจ๋ำเขียนละหน้าซองก็ได้บุญแล้วอะ ความสั่งสมบุญนะก็ได้แก่ก๋านทำความดีทุกอย่าง แล้วก็ก๋านเว้นจากชั่วทุกประก๋านนะ ความชั่วทุกประก๋านคือทำบ่ดีอะ เฮาเว้น ยกเว้น ตลอดจ๋นก๋านประพฤติปฏิบัติหื้อเป๋นประโยชน์ต๋นและผู้อื่นหื้อถูกต้องต๋ามทำนองคลองธรรมเนี่ย เช่น ก๋านหื้อตาน ก๋านฮักษาศีล แล้วก็ก๋านเจริญภาวนา ก๋านกระทำเช่นนี้ บ่เป๋นไปเปื้อความ นะ บ่เป๋นไปเปื้อความตุ๊กข์ บ่เป๋นไปเปื้อความเดือดร้อนเน่อ บ่เป๋นไปเปื้อความเสื่อม แต่เป๋นไปเปื้อความสุขสถานเดียวนะ เป๋นไปเปื้อความร่มเย็น เป๋นไปเปื้อความเจริญยิ่งๆ ขึ้นไปเนาะ เปิ้นว่านะ ฉะนั้น พระพุทธเจ้าเปิ้นจึงตรัสไว้ว่า ความสั่งสมบุญให้เกิดขึ้น บุญนั้นก็จะนำสุขมาให้ ดังนี้ เนี่ย บุญปุญญะเป๋นบุญเน่อ ศรัทธาญาติโยม ก๋านทำบุญแต่ละครั้ง เฮาก็จะอธิษฐานว่า นิพพานัง ปรมัง สุขัง เนี่ยเนาะ ขอหื้อเถิงนิพพาน มันก็ดู เนาะ เปิ้นว่าบุญนี่คือหยัง บุญก็คือเกิดขึ้นได้ทุกลมหายใจ๋ ลมหายใจ๋เข้าก็เป๋นบุญ ลมหายใจ๋ออกก็เป๋นบุญ เนี่ย เป๋นนานปุ้ยว่า อากาศก็บุญเน่อตุ๊ลุงนะ ก็แม่นนะ ก็อากาศก็คือลมหายใจ๋เฮาเนี่ย ลมหายใจ๋เนี่ยเป๋นบุญนะ ถ้าบ่มีลมหายใจ๋มันบ่เป๋นบุญหรอกเนาะ เฮาก็อยู่บ่ได้นะ ทุกขณะเนี่ยเป๋นบุญทั้งนั้น หายใจ๋เข้าก็เป๋นบุญ หายใจ๋ออกก็เป๋นบุญนะ จงทำตั๋วดุจน้ำไหลนิ่ง จิตใจ๋ผ่องใสเป๋นบุญ บุญสำเร็จตี้ใจ๋ แล้วก็บุญคือความดี นี่ ความดีนี่บ่ได้หายไปไหน มีค่าวฮ่ำของอันป้อหนานคำ ปรีชาชนะชน เปิ้นเขียนไว้แต่หึงอะนะ เมินละตุ๊ลุงก็จดไว้ อันนี้ลายมือของเปิ้นแต๊ๆ นะ เปิ้นว่าทำบุญขึ้นฟ้านิพพานสวรรค์ โตใผโตมันเผลอกั๋นบ่ได้ หมั่นฮักษาศีลกิ๋นตานน้อมไหว้ กุศลวันไหว้สง่า พละนาบุญจักปังตอบต้า ในปางเมื่อหล้าทีลุน ทำบุญไปเต๊อะ มันบ่หายสูญ กุศลส่วนบุญสนองเมื่อหล้า นี่ ขอเจิญลูกหลาน ลุงป้า ลุงอาน้าป้า แป๋งเจตนาดีจืนจ้อย สละปัจจัยคนละเล็กคนละน้อย โดยใจ๋เป่งป่อยศรัทธา เปิ้นตานกฐินนะกะ ยอมือ 10 นิ้ว ก่ายคิ้วเกศา แล้วผาถนาเอาสุขเลิศหล้า นิพพานสวรรค์ จาตินี้จาติหน้า สมผาถนาเลิศแล้ว นี่ จบ อันนี้นะ โอ้ เรื่องบุญ บุญก็จบไป ศรัทธา จบลงไปแล้ว ศรัทธาญาติโยมตังหลาย เอาแถมบุญนะเนาะ บุญต่อบุญ บุญนี่คือเฮามาได้เพราะบุญ เฮาจะสร้างบุญไปตางหน้าก็คือต่อทุนไปตางหน้าแถมนี่นะ เอา ถ้าบ่ได้มีบุญนี่บ่ได้เกิดมาเป๋นคนเน่อ บุญแต๊ๆ เกิดมาเป๋นคนมนุษย์นี่นะ มนุษย์คนเฮานี่แป๋งหยังได้หมดอะ แป๋งเฮือบินก็ได้ แป๋งหยังได้หมด สัตว์ใหญ่ยังแป๋งบ่ได้ เป๋นจ๊างมันแป๋งหยังได้พ่อง มันแป๋งหยังก็บ่จ่าง เป๋นงัวเป๋นควายนะ เกิดมาเป๋นงัวเป๋นควายก็เปิ้นปาเจี้ยนไปกิ๋นไปอันนั้นกั๋นแฮเอี้ยนะ ศรัทธา ฉะนั้นเฮาเกิดมาเป๋นคนนี่บุญอย่างยิ่งเน่อ เป๋นมนุษย์ กิจโฉมนุสสะปฏิลาโภ เอาแถมบุญนึ่งเน่อ ศรัทธา บุญโดยทั่วไปก็หมายถึงก๋านกระทำความดี มาจากบาลีตี้ว่า ภาษาบาลีตี้ว่า ปุญญะ นี่ ปุญญะ ก็แปลว่า เครื่องชำระจิตใจ๋หื้อใสบริสุทธิ์ผุดผ่องเน่อ ดังนั้นบุญจึงเป๋นเสมือนเครื่องก๋ำจัด สิ่งเศร้าหมองน่ะนะ ตี้เฮาเรียกว่ากิเลสนะ เอาฮ้องกั๋นว่ากิเลส หื้อออกจากจิตจากใจ๋เฮาไป บุญก็จะจ้วยเฮาลดละเลิกความโลภ ความโกรธ ความหลง ความโลภ ความหันแก่ตั๋วก็ดี ความจิตใจ๋ตี้ว่าคับแคบ นี่ ทำหื้อเฮานี่เป๋นใจ๋กว้าง ใจ๋เอื้อเฟื้อเผื่อแผ่ ใจ๋ตี้จะทำคุณงามความดีนะ ไปตังหน้า อันเป๋นสาเหตุตี้หื้อป๊น หื้อเกิดความสุขต่างๆ นานาเนาะ นะ จ้วยเหลือเฟื่อฟายปี้น้องสังคม ใผตุ๊กข์ร้อนฮ้อนใจ๋ เวลาว่าเปิ้นตกตุ๊กข์ได้ยาก ไฟไหม้ไต้ลามก็ไปจ้วยเปิ้นนี่นะ นี่ แล้วก็จ้วยหื้อใจ๋เฮานี่เป๋นอิสระ พร้อมตี้จะก้าวไปสู่ก๋านทำคุณงามความดี เป๋นขั้นเป๋นต๋อนต่อไปบ่า แล้วก็ก๋านจ้วยเหลือเปิ้นมนุษย์นี่นะ หรือว่าสังคมเนี่ย โดยวิธีก๋านต่างๆ นะ ทำหื้อเฮาได้ฮับบุญกุศลต่างๆ มากมาย ซึ่งในตี้นี้เปิ้นได้รวบรวมอานิสงส์ต่างๆ ตี้อันได้อันจากก๋านทำบุญในรูปแบบต่างๆ นะ หื้อฮู้ไว้ว่า แต่ทำอย่างใดต๋าม แต่ทำอย่างใดก็ต๋ามเน่อ ก๋านทำบุญก็ควรทำโดยจิตโดยใจ๋ตี้ต้องเป๋นบุญจริงๆ ตี้เป๋นบริสุทธิ์ ตี้บ่หวังผลตอบแทน บ่หวังผลตอบแทนใดๆ จึงจะเกิดอานิสงส์อย่างแท้จริง นี่ อย่างว่าบุญกิริยาวัตถุนี่มีสามอย่างโด บุญกิริยาวัตถุก็แปลว่าหลักแห่งก๋านทำบุญบำเพ็ญบุญ หลักแห่งก๋านบำเพ็ญบุญ บุญกิริยาวัตถุ โดยย่อมีสามอย่างก็คือ ตานามัย ศีลมัย ภาวนามัย สามอย่างนี่นะหลวง ตานามัยก็บุญสำเร็จโดยก๋านหื้อตาน นี่ ตานข้าว ตานของ ตานเงิน ตานทอง ตานจ๊าง ตานม้า นะ เหมือนกับพระเวสสันดรนี่ พระเวสสันดรนี่ตานกู้สิ่งกู้อย่างเน่อ ศรัทธา ตานข้าว ตานของ ตานเงิน ตานทอง ตานจ๊าง ตานม้า ตานแผวลูก ตานแผวเมย์ปู้นน่ะ นะ กัณหาชาลีก็ตานหื้อแก่พราหมณ์ชูชก หรือว่าพราหมณ์ชูชก นะ นางมัทที นางมัทรีน่ะ เมย์ของเปิ้นจันทร์งาม ก็ยังตานหื้อแก่อินตาสักกะพราหมณ์อยู่ ตานหมดอะ พระเวสสันดร หมู่เฮาเจ้าข้าตังหลายเนี่ย เป๋นลูกเป๋นหลานก็ตานไปเนาะ เฮามันจะตานหยังอะ ตานปัจจัยเงินทอง บางพ่องก็ตานตี้ดินนะ ซื้อตี้ดินตานหื้อตังวัดก้านี่ ตานหม้อไหถลายปากนะ ตานเครื่องอุปโภคบริโภคนะ มันจะตานเกิดกัดตังวัดนะ เวลาเปิ้นโดนน้ำทู่น้ำถาก เฮาก็เอาข้าวเอาป๋าเอาหยังเครื่องอุปโภคบริโภคไปหื้อกับคนตี้เปิ้นถูกอุทกภัยก้านี่ น้ำท่วม น้ำไหล น้ำหลาก ก็ได้บุญเหมือนกั๋น เรียกว่าตานามัย บุญสำเร็จโดยก๋านหื้อตานเน่อ ศรัทธา มันง่าย ก๋านตานเนี่ยเป๋นพื้นฐานนะ พื้นฐาน ตานเนี่ยมันง่าย ตานมีสามอย่างเหมือนกั๋นนะเนาะ ตานอามิสตานอย่างเนี้ยนะ อภัยทานน่ะ อภัยทานนี่ยากหน่อยเน่อ อามิสตานนี่ตานจับต้องได้นะ จับต้องได้ ตานเก๋ณฑ์ข้าวเก๋ณฑ์ของนี่กั๋นเนาะ นะ อันนี้ก็เป๋นก๋านตาน อันนี้เป๋นพื้นฐานแรก แล้วก็ศีลมัยนี่ยากไปหน่อย ฮักษาศีลเนาะ บุญเกิดจากก๋านฮักษาศีลเนี่ยก่ะ เข้าวัสสาก็ไปวัดไปวา จ๋ำศีลภาวนา ฮับศีลห้าศีลแปดนี่นะ นะ ไปนอนวัดนอนวา ไปจ๋ำศีลภาวนา ไปสวดโยโกฮ้องนะ เฮาฟังคนเฒ่าเปิ้นสวดกรรมฐานก็เป๋นตาดีโมนได้ศรัทธาได้ เปิ้นสวดมนต์เข้ากั๋นหล่องๆ นี่นะ ศีลามัย บุญสำเร็จโดยก๋านฮักษาศีล แล้วก็สาม ภาวนามัย ภาวนามัยนี่บุญจากก๋านภาวนาเน่อ เจริญภาวนานะ ก่อนหลับก่อนนอนเฮาก็หลับต๋าภาวนา หลับต๋าภาวนาไปไจ้ๆ แม้แต่ว่าก่อนตี้ว่าเฮาเข้าไปตี้สุสานป่าจ๊า ก่อนตี้เปิ้นจะจุดฟักแค คบเพลิง จะคบเพลิง เปิดกุศวิกก็ดีนะ เดี๋ยวเปิ้นจะเจิญป้อหลวงก็ดี ป้อกำนันก็ดี มาจุดไฟสู่ปราสาทใก้นะ เดี๋ยวเปิ้นก็จะบอกว่า ขอหมู่เฮาตังหลายสงบเงียบสัก 1 นาทีเน่อ เปื้ออธิษฐานจิตสู่ดวงวิญญาณของแม่อุ๊ยป้ออุ๊ยนะ คนนั้นคนนี้นะ ก็เดี๋ยวเปิ้นด่ากั๋นหมด แอะ ตังนอกแทรกมาละ มันผู้ขี้ไปจวนไก่ก็บ่า นี่ ก็บ่กึ๊ด ตั๋วบ่กึ๊ดบ่ภาวนาก็ยังบ่ดักไว้ ตี้อื่นบ่นำ ใจ้บ้านเฮานี่ อันนี้สามอย่างเน่อ เปิ้นเรียกว่า ตาน ศีล ภาวนา บุญกิริยาวัตถุ 10 สาม ความจริงมี 10 ก็มีนะ แต่ว่าไปก็เดี๋ยวมันจะ เวลาจะเหลือหน่อยเนาะ ศรัทธาญาติโยมตังหลาย เอาเฮ็ดตะอี้ก่อนนะ ต่อไปเอานี่มาว่าตำก้ำนึ่งก่อนเน่อ ศรัทธาเน่อ ก็ฟังกั๋นไป ศรัทธาญาติโยมตังหลาย แลงมานี่ว่าฝนตก บ่ได้แสแหล่เน่อ ต๋อนนี้นะ มี ว่านี่สวดมนต์จบแล้ว ปะโต้ ใส่มาบะบะกำเฮ้ย มันเหมือนนี่ ฟ้าฮ้องกะลึ่งกะลึ่งนี่ เอาละเน่อ ไอ้นั่น น้ำปิงเจ้าฝังกับเนี่ย ก้าไอ้น่ะ มันตกบ่เมินเนี่ย ปอจุ่มปอเป๊ะอยู่เหมือนกั๋นน่ะ มันเอาบ่เมินน่ะ ฝนน่ะ วันนี้แดดแสแหล่เน่อ แต่ว่าจะไปเจอนะ จำเตือนมันแดดขี้ฝนก็มีนะ ฝนตกอย่าไปเชื่อดาวนะ ดาวเต็มฟ้า มีฟ้ามีฝน เลิกมาสิหลิ่นมาบะบะนะ ฝนตกอย่าไปเชื่อดาว มีลูกสาวอย่าไปเชื่อมัน อันนี้อ่านแล้วก็จวนคิดเน่อ ศรัทธาเน่อ นะ บ้านสวนดอยหล่อเนี่ยนะ ปี้หนานผล อ่านแล้วก็ชวนคิด มีอยู่แปดข้อ เปิ้นว่า ข้อตี้หนึ่ง เครื่องประดับตี้มีค่ามากตี้สุดก็คือหยัง ศรัทธา ในต๋นตั๋วเฮาเนี่ย เครื่องประดับตี้มีค่ามากตี้สุดก็คือรอยยิ้ม นี่ รอยยิ้ม ยิ้มไปเต๊อะ ศรัทธาเนาะ คนเฮาถ้าใผยิ้มนะ โอ้ คนนั้นเปิ้นมีจิตใจ๋ดี เปิ้นบ่ตุ๊กข์บ่โศกสัง ส่งรอยยิ้มมา นี่ เป๋นคนตี้ใจ๋ดีเนาะ ถ้าว่าดักกึกเมิกผ่อหน้าอย่างโง่โศก ใผบ่เข้าใก้แล้ว อันนั้นใผบ่เข้าใก้เนี่ย ปะโธ่ หน้าคิ้วงันงา ผ่อหน้ายังขูดจี๋นี่ ใผบ่เข้าใก้เน่อ แม่นเน่อ เนาะ สอง สิ่งตี้ต้องปกป้องมากตี้สุดก็คือสตินี่ สติสัมปชัญญะนี่ควบคู่กั๋นไปแล้วเน่อ มีสตินะ อย่างตี้ตุ๊ลุงว่าเมื่อเจ๊าน่ะ มีสติก่อนสตาร์ทนี่ สตาร์ทรถไปก็มีสตินะ จะเลี้ยวขวาเลี้ยวซ้ายขับรถนี่ก็มีสตินะ ตึงหมดอะ ทุกสารพางกาย มือก็กำแฮนด์รถนี่เนาะ ตี๋นก็เข้าเกียร์ยำเบรกนะ มือขวาก็กำคันเร่งเนี่ยนะ ก็มีสติ สาม สิ่งตี้ต้องรอคอยมากตี้สุดก็คือความคิดนะ สิ่งตี้ต้องรอบคอบตี้สุดก็คือความคิด อยู่กับคนหลายระวังความคิดนะ อยู่กับมิตรระวังวาจาเนี่ย เปิ้นว่าระวังพ่องนะ ศรัทธานะ ความคิดเฮาคิดหน้าคิดหลัง มีความกึ๊ดเนาะ ข้อตี้สี่ สิ่งตี้ต้องควบคุมมากตี้สุดคืออารมณ์ นี่ อารมณ์นี่ อิฏฐารมณ์กับอนิฏฐารมณ์ อารมณ์ตี้ต้องก๋านก็ดี ตี้บ่พึงต้องก๋านก็ดี มันมาฝังในจิตในใจ๋ของเฮานะ พยายามหื้ออารมณ์ดี นี่ ถ้าอารมณ์ดีนี่ กั๋นว่าคนใดอารมณ์ดีผ่อง่ายๆ แสดงออกมาตางก๋าย กั๋นมันผิวปากนี่นะ กั๋นมันฮ้องเพลงคลออยู่ในคอก้าไอ้นะ เออ อันนี้อารมณ์ดีเฮ้ย มีอารมณ์สุนทรีย์ ก็อู้จ๋าได้นะ อันนี้ก็คืออารมณ์เด้อ สงบสติอารมณ์ บ่ใจ้เปิ้นว่านะ สติกับอารมณ์เนี่ย แล้วก็ข้อตี้ห้า ข้อตี้ห้านี่ว่าสิ่งตี้ต้องระวังตี้สุดนั้นก็คือกำอู้นี่ ศรัทธา กำอู้นี่ ถ้าเฮาบ่อู้นี่ เฮาเป๋นนายมันนะ กั๋นอู้ไปแล้วเนาะ มันเป๋นนายเฮาเนาะ มันเป๋นนายเฮา กั๋นอู้ไปแล้วก็ เออ มันเป๋นนายเฮา กำอู้กำจ๋าเนี่ยนะ ศรัทธา อย่าสำคัญ อู้หื้อเปิ้นฮัก ยากนักจักหวัง อู้หื้อเปิ้นจังกำเดียวก็ได้ นะ คนจังเต้าผืนหนัง คนฮักเต้าผืนหนัง คนจังเต้าผืนสาด จะร่ำจะรวย จะซวย จะตุ๊กข์จะจ๋น ก็อยู่ตี้กำอู้กำจ๋านะ เนี่ย เพราะฉะนั้นกำอู้กำจ๋าเนี่ยสำคัญกำแล้วนะ ปิยวาจา อู้โมนจ๋าหวาน อู้โมนขานเพราะเอ้ยนะ อู้หวานขานเพราะเอ้ยเนาะ แล้วก็ลอป้อก๊าแม่ขายอะนะ ความจริงในจิตใจ๋เปิ้นในสันเดอก็ใค่โขดใค่เกลียดนะ แต่เปิ้นระงับสติอารมณ์ เปิ้นปิยวาจา อู้โมนจ๋าหวานเนาะ เปิ้นอู้โมน เจิญเจ้า เจิญเจ้า เอ้ยเนาะ เปิ้นตั้งไว้แล้วนี่ 100 บาทเจ้า เอ้ยนะ ซาวได้ก่อนะ มาต่อปันใจ๋ละกาเปิ้น 100 บาทมาต่อปันซาว เปิ้นก็ระงับนะ เนาะ ระงับกำอู้กำจ๋า สติอารมณ์นะ กำอู้ของคนเฮาเนี่ย อู้หื้อเปิ้นฮักนี่ก็ดี ถ้าอู้เปิ้นจังกั๋นนี่ส่อเสียดเนาะ ไปส่อคนนั้น ไปส่อคนนี้นะ หื้อเปิ้นจัง หื้อเปิ้นม้างกั๋น อันนี้กับกำอู้กำจ๋านะ เพราะฉะนั้นเปิ้นจึงมีสถานทูต มีแต่ละประเทศเนาะ มีสถานทูตเป๋นตั๋วแทนของรัฐบาลนี่ สถานทูตนี่นะเนาะ ต่อไปข้อตี้หกเน่อ สิ่งตี้ต้องทะนุถนอมนั้นตี้มากตี้สุดก็คือความรัก นี่ ในความรัก ฮักกั๋นแปงกั๋น ฮักกั๋นเหมือนปี้ ดีกั๋นเหมือนน้อง ยิ่งปี้น้องต๊องเดียวกั๋นนี่ซ้ำฮ้ายนะ เปิ้นหื้อฮักกั๋นแปงกั๋น ไปจังกั๋นเนี่ย เฮาปี้น้องกั๋นนั้นฮักกั๋นเอาไว้ อย่าได้ตัดก้อมศีลเปียงกั๋น ปี้ว่าแล้วน้องจักไปเถียง ตัดก้อมศีลเปียงได้หยังพ่องเจ้า เกิดแล้วก็ต๋าย บ่เมินก็เฒ่า หนีความต๋ายไปบ่ป๊น อย่ากระตำกรรมหื้อมันล้ำล้น กรรมมันจั้งใซ้ตานเฮา ปี้ปี้น้องน้องอย่าถือเฮา เขาจักปาเอาเฮาหมางใจ๋เป่าจ้อย ปี้น้องเฮานั้นอยู่กั๋นเป๋นถ้อย บ่มีมลทินขุ่นจ๊ำ นี่ ปี้น้องผิดกั๋นก็เหมือนมีดฟันน้ำ ฟันแล้วก็อั้นหายลอย เนี่ย ฟันน้ำนี่มันขาดนะ ศรัทธา บ่ปุ๊ดบ่ขาดแน่นอน ขี้เหล้ามาเถิง ขาดบ่ขาดนะ ต๋าบ่ว่าโจ๊ะ ต๋าบ่ว่าใส่เหล้าคนละขวดมา เอ้ยเนาะ เออ แล้วเต๊ดอย่างใดน่ะ เอาน้ำแข็งมือมาล่อน่ะ บ่ตดก้านมันก่ะ มาว่าเต๊ดน้ำแข็งนี่ขาดได้นี่ก่ะ ขาดไอ้อั้ว ขาดไอ้ขี้เหล้าเนาะ ก็ได้ใส่เหล้ากั๋นว่า เอาคนขวดมาว่ะ ปี้น้อง ปี้ กันปี้ว่าแล้วน้องจักไปเถียง ว่าไปเถียง ตัดก้อมศีลเปียงได้หยังพ่องเจ้า เกิดแล้วก็ต๋าย บ่เมินก็เฒ่า หนีความต๋ายไปบ่ป๊น อย่ากระตำกรรมหื้อมันล้ำล้น กรรมมันจั้งใซ้ตานเฮา ปี้ปี้น้องน้องอย่าถือเฮา เขาจักปาเอาเฮาหมางใจ๋เป่าจ้อย ปี้น้องผิดกั๋น ปี้น้องใก้กั๋นอยู่กั๋นเป๋นถ้อย บ่มีมลทินขุ่นจ๊ำ ปี้น้องผิดกั๋นก็เหมือนมีดฟันน้ำ ฟันแล้วก็อั้นหายลอย นี่ อันนี้นะ เปิ้นว่าหื้อฮักกั๋นแปงกั๋นเหมือนปี้เหมือนน้องเนาะ ฮักกั๋นเหมือนปี้ ดีกั๋นเหมือนน้อง ปองดองกั๋นเสมือนญาติ เออ เถิงไหนอะ ความฮัก ข้อตี้เจ็ดเนาะ ศรัทธา ข้อตี้เจ็ด สิ่งตี้ต้องพัฒนามากตี้สุดก็คือนิสัยนะ เป๋นนิสัยอะเนาะ เอ้ยนะ จะไปว่ามาขี้เหียนใจ๋โมโหโตโสอั้นเนี่ย พวกคนเฒ่าเปิ้นจะสอนนะ เป๋นนิสัยอะเนาะ นิสัยแปลว่าความประพฤติกั๋นอะ มันตึงขี้เกียจนั่นน่ะ บาดเดี๋ยวนี้ว่าหยังหน่อยก็เกียจ แล่นเข้าตี้นอน แล่นเข้าตี้นอน เออ มันขี้เกียจ ขี้เกียจก็คือมันดาก มันตึงปากกับใผดู มันโขดมันเกียจมันนะ อย่างหมอนายขี้เกียจอะ ขี้เกียจผึ้งมาตอมหนองหมดอะ เฝ้าไฮ่ข้าวนั่นเนาะ ผึ้งมาตอมหนอง แต่ตุ๊ลุงทองว่านะ ตี้ตอมมีบ่ตอม มาตอมตี้ตายอันตรายนะมึง ไป ไล่ผึ้งว่ะ ผึ้งก็บ่ฮู้เรื่องเนาะ ตอมหนองเตี้ยๆ นะ คันมึงตายลูกเมียมึงเป๋นกำพร้านะมึง ผึ้งตอมหนองกั๋นเลย งับ นะ งับผึ้งค้ำหนองอะ เปิ้นจี้ ตี๋น สุมาเด้อ เอาตี๋นไถ ไฮ่ข้าวเด้อ ฝุ่มบ่ได้กิ๋นเนาะ นิสัยเนาะ ศรัทธาเนาะ เป๋นนิสัยดีไป ข้อสุดท้าย ข้อตี้แปดนะ ของตี้ใจ๊ ของใจ๊ตี้สำคัญคือปัญญาเนาะ ศรัทธาเนาะ ปัญญาโลกัสสมิงปัจโชโตนะ ปัญญาเป๋นแสงสว่างในโลกเนาะ ปัญญานี่กิ๋นบ่เสี้ยงนะลุงเนาะ มีเงินมีคำยังกิ๋นเสี้ยงอยู่ เสี้ยงจาใด ก็คือว่า มันฝากธนาคารปู๊นน่ะ ก็ยังกิ๋นอยู่นี่ ยังไปเบิกมาอยู่นี่เนาะ เออ ยังไปเบิกมาอยู่ อันนี้คือปัญญาเนาะ โอ้ ไหว้สาหลวงปู่เน่อ ต้านตุ๊ลุงดอย ต้านพระครูปฏิภาณธรรมทิน ตักมาตังหลาย ไหว้สานะครับเน่อ เปิ้นว่าซุมฟังอยู่เน่อ ตุ๊ลูกตุ๊หลาน หลวงปู่ดอยนี่อายุ 75 นะ ศรัทธาแข็งแรงอยู่เนี่ย วันนั้นเปิ้นจะเอาโฮงตานมาตวยเน่อ แม่ครู กศน. ตวยเน่อ แม่ครูยา วันนั้นตุ๊ลุงดอยเปิ้นจะเอาโฮงตานหยังจ๊ะ ข้าวจี่ข้าวหลามจ๊ะ นะ จะเอามาวัดบรรพตสถิตนะ ตุ๊ลุงดอยนี่ ไปตี้ไหนเปิ้นตึงผาดไปกู้ตี้อะ โอ้ ใจ๋เถิงใจ๋เกินร้อยเน่อ เป๋นก๋ำลังใจ๋ตุ๊ลูกตุ๊หลานเนี่ย เป๋นหลักเป๋นฐานแต๊ๆ นะ ดีบ่ดีก็จะมีพระเดชพระคุณต้านพระครูสุจิตานุรักษ์ ด็อกเตอร์ ตวยจ๊านะ ว่างานเปิ้นหนักแต๊ เฮาก็สำคัญเปิ้น แล้วก็พระครูนิวิศศีลสังวรจ๊า เจ้าคณะอำเภอเวียงป่าเป้าจ๊า แล้วก็หลายๆ ตุ๋นเน่อ แต่ว่ามาแน่นอนก็ตุ๊ลุงดอยเขา ต้านพระมหาเสาแก้วเขานี่ ครูบาศรีหมื่นเขาก้านี่ แล้วก็ตังดอยสะเก็ดตำดูนะ ต้านพระครูชลทานพิทักษ์เขาเนี่ย เปิ้นก็จะมากั๋นนะ ศรัทธาญาติโยมตังหลาย วันตี้ 9 เน่อ ไปปะกั๋นตี้วัดบรรพตสถิต แล้วก็ตี้วัดบุญญาวาสวิหารนะ เกียมซองบ่าเน่อ เกียมซองไปลุงเอ้ย ใส่ซอง ซองในซาวๆ ก็ได้ ต๋ามเจตนา มีนักก็ฮอมนัก เปิ้นมีหน้อยก็ต๋ามบาตรต๋ามแฮงใผมันไปเนาะ ก๋านทำบุญบ่ได้บังคับเน่อ ก็มีแม่ศรีทอน หนองบัวไซปราการ ฟังอยู่เน่อ ว่าพระบาทอุดมดังชัดเจนดีเน่อนะ แล้วก็แม่สุคน ภูสกุลเน่อ เปิ้นอยู่หนองยางเนี่ยเนาะ ลำปางเน่อ ฟังอยู่เอ้ยนะ ตี้เปิ้นทักมา ตี้เปิ้นโทรมาเจ้านะ แม่คำปัน บุญธรรม จากลำปางนะ แม่ศรีคูณ ตันตุละ หนองล่อง คุณแม่สิรินทิพย์ บุญเลิศ อันนี้ก็โต สั่งเห็ดจัดหม้อนี่ก็ว่าจะเอามาแหมลำๆ เหมือนกั๋นนะ เปิ้นว่าเห็ดเน่านะ เออ อ่ะ เป๋นหยังนะแม่เนาะ โอ้ เอาหื้อใหม่ เอาหื้อใหม่ เห็ดลำหล่อ หน่อลำรสเนาะ แม่น้อยท่าโทกจากลำปางนะ แล้วก็โยมพรบ้านป่าเสาเน่อ อุโมงค์ละปูน โอ้ โยมพรเมืองนาแกเนี่ยไม่ได้โทรมานะ อันนี้ทีมงานของธรรมะคลายเครียดนะ แล้วก็อันนี้ก็ลุงนิดเน่อ ลุงนิดโชเฟอร์สารถีคนขับรถ ดงนิมิต น้ำดิบน้อยนะ วงตากาดนี่นะ ดงนิมิตเนาะ อันนี้เจ้าได้แปดสาย ก็ต้องขอขอบคุณเน่อ กู้เสียงกู้สาย ตี้เปิ้นได้โทรมาก็ดี ส่งไลน์มาก็ดีนะ เอามาแลงอันนี้ก็จะห่างหน่อยนะ เหมือนเจ้านี่ โอ้ สายถี่ติ่มได้กะ เพราะว่าเปิ้นแต้นไปไหนเนี่ย เฝ้าหื้อเขาก็ฟังไป โทรมาพ่องอันนี้นะ แต่ว่ามาแลงอี้เปิ้นไปเยียะก๋านทำงานกั๋นเนาะ ดำพุกซ้ำฮ้ายกับเปิ้นลุกเจ๊ากั๋น เปิ้นจะลุกนึ่งข้าวเป่าไฟ จะไปวัดไปวา วันศีลวันธรรม ไปกิ๋นไปตานกั๋นเนี่ย แต่ละวัดเปิ้นจะตานสัง ตานข้าวลุ่นบาตรกั๋นนี่นะ ตานตุ่นเงินกั๋นเนี่ยเนาะ อ้าว เบอร์นี้มาแล้วก็โหลดเปิดสาย ตกโขโหลดอาบน้ำ เจริญปอน ไหว้สาธุลุง นึกว่าลุงอู้นี่ เจริญพรโยม แม่อยู่ตังใดแม่ แม่หยัง อยู่แม่แจ่มเจ้า แม่แดงเจ้า โอ้ ปี้น้องแม่แจ่มมาแล้ว เออ เจ้า โอ้ จะเต็กเด้อ กับประธานไปนะ แต้นแล้ว แต้นแล้ว เจ้า แม่แจ่มมาแล้ว เป๋นสายแรกรอบสองเน่อ ชัดเจนเด้อ เจ้า แม่ฟังเตียน หาก้าตี้วัดนั่นน่ะเนาะ เตียนมนต์เสียงธรรมเจ้า มนต์เสียงธรรม มนต์เสียงธรรม โอ้ ขอบคุณนั่น เจ้า ตี้หนักๆ เด้อ ตี้เปิ้นเปิดหื้อฟังเนาะ เจ้า เจ้า แม่แดงก็เป๋นตั๋วแทนปี้น้องแม่แจ่มเน่อ แม่ขันแก้วตังสาม เจ้า ก็หายไปนะ แม่ขันแก้วตังสามก็นะ เปิ้นได้ฟังอยู่ เปิ้นติดเต้นเนาะ เจ้า แม่แจ่มนี่บ้านหยัง บ้านต่อเรือ บุญนาเจ้า เออ บ้านบุญนาเนาะ บุญนา ท่านพระครู เจ้า ท่านพระครูเจ้าคณะตำบลน่ะเนาะ เจ้า ท่านพระครูวิบูลย์เจ้า วิบูลย์หยังก่อ วิบูลย์กัลยาโณเนี่ย เออ พระครูวิบูลย์เนาะ เจ้า เออ วิบูลย์กัลยาโณเนี่ย เจ้า พิบูลกัลยาโน ก็อันคือว่าเปิ้นเป๋น ฮู้จักกับหลวงพ่อตี้วัดพระธาตุดอยน้อยโด เปิ้นฮู้จักกั๋น เจ้า เปิ้นเป๋นเจ้าคณะตำบลด้วยเนาะ พระครูวิบูลย์เนี่ย เจ้า เปิ้นเป๋นเจ้าคณะตำบล เจ้า แล้วก็แก่แล้วจะป๊นแล้วนะ อ๋อ จะเป๋นผู้ตี้ปรึกษาเทวดาอีก ใจ้แล้ว 80 ไปก่อนด้วย มันปลดตำแหน่งอะ มันจะว่า 60 เจ้า เจ้าบ้าน แล้วบ่ค่อยตอนอีก เออ ยินดีแม่แดงเด้อ บุญ เจ้า นมัสการเจ้า สาธุ โอ้ ขอบคุณพี่น้อง ปุ้นบ้านนั้น แม่แจ่ม เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ แม่จันเรือนใส มาแล้ว เวียงป่าตาด เอาอันทิพย์จากงามมาขายว่าสั่งจองว่าเอาเห็ดเน่ากับน้ำเห็ดโขนมาหื้อมา โอ้ น่ากะเอาเห็ดเน่ามาหื้อเปิ้นว่ะ เปิ้นสั่งจองว่าจะดีอะ ต้องสั่งนะป้า อย่างอ่ะ บ้านนั้นนี่แม่พรมันลูกแม่พรสั่งเตียนอะ อ๋อ เขาอยากออกหนุ่ยๆ เนี่ยนะ เออ เออ 200 ปลายเอาส่งมาแล้วหมอกไหม้เขาหลังเราอะ เดี๋ยว อันเนี้ยแก๊งคอลเซ็นเตอร์นะกันเนี่ย มันแน่นอน แล้วเขิงบุตรอะ เขิงบุตรอะ บุตรเอา บุตรเอาแหละ สั่งไปแหละ เอามาแล้ว เป๋นไหม หมอกออม หมอกออมมาให้เอาอะ บุตรได้ละกำอะ เออ เออ หลอกลวงประชาชนเนี่ยเนาะ ก็เอาไปสั่งยับอย่างอะ ใครได้ไปซื้อเอาอะนั่นเนาะ โอ้ แต่กะ แต่กะ เออ อันนี้ ป้าแดงสั่งเขิงนั้นขนยาก็มีน้อยเดียวอะ สายยังบ่มีสักอย่างอะ ยังของเล่นละอ่อนแล้วอะ เออ น่ะ มันคือแน่นอน ไปซื้อต๋ามร้านดีกว่าเนาะ อันนี้มันเฮาของจ๋าควายขังกลางหนองอะ เฮาบ่หันของอะนะ เออ อย่างเป๋นร้านเนี่ย เป๋นร้านมันแน่นอน มันต้องมาสั่งเรื่องละ ก็เลยต้อง น่ะ แม่นเนาะ แม่นเนาะ ได้ 200-300 ส่งมากะ 20 บาทก็มีเนี่ย โอ้ แต่กะ แม่สั่งหมวกสีฟ้าอะไร ส่งมาเป๋นสีชมพู มาเอาไปใส่ใส่เอา มันส่งผิดหลอกเอาเถอะ หลับหลับไม่ต้องสั่งนะ ใครได้ไปซื้ออะ ย้อนล้านปู้แน่นอน เออ ชัดเจนดีนะตุ๊ลุง โอ้ ขอบคุณแม่จันเน่อ เจ้า วันนี้ได้ข้าวแตนมาคุยเนาะ เออ เปิ้นมาบ่เต้นน่ะ เปิ้นไปติดธุระเนาะ เออ โอ้ ก๋านนะ ก๋านเปิ้นหนักแต่กะ โต้ ได้อยู่ได้ย่างแต่ โอ้ แต่กะ แม่นเนาะ เย็นนะ สาธุเน่อ โอ้ ยินดี แม่จันเรือนใส จากเวียงต้ากานเนาะ วันตี้ 9 เปิ้นก็จะไปดู คุณแม่กันดาเขา แม่เดือนเพ็ญเขาน่ะ ไปร่วมทำบุญตี้วันตี้ 9 เจริญปอน ไหว้สาเจ้าตุ๊ลุง อันนี้ตังใด ตังปากข่อยใต้เจ้า อ๋อ แม่แดงก้า เจ้า อ๋อ ปากข่อยเน่อ ปากข่อยใต้ เจ้า ฟังชัดเจนเนาะ ฟังแล้ว ได้ครับเจ้า ฟังชัดเจนดีเนาะ เจ้า ฟังตลอดเน่อเจ้า โอ้ ดีแล้ว ฟังกู้ต๋นกู้องค์นะกะเนาะ เจ้า กู้ต๋นกู้องค์ ถ้าเกิดว่าบ่ได้โทรมา มันบากกว่าเขาเจ้า เป๋นหยัง เป๋นหยัง ชัดเจนจะดีแล้วเหรอ ฟังฮู้เรื่องอยู่เนาะ โอ้ ฮู้เรื่องกา ฮู้เรื่องกา โธ่ เจ้า ขอบคุณ ฟังตลอดเน่อ ยินดีเน่อ เจ้า สาธุ สาธุ 089-955-6506 เจริญปอน เอาสักหน่อยนึ่ง อ๋อ หลวงพ่อกฤษ ถวายความเคารพหลวงพ่อครับ เจ้า ปางโม่ พุทธอุทยานปางโม่ โอ้ หลุดไปเน่อ เข้ามาใหม่นะ เข้ามาใหม่ หลวงพ่อ เจริญปอน ไหว้สาเจ้าตุ๊ลุง อันนี้ตังใด แม่อำไพนี่คือเจ้า ดอยสะเก็ดเจ้า โอ้ ปี้น้องแม่คือมาแล้ว แม่อำไพ แม่คือ เจ้า ดอยสะเก็ดเนาะ เจ้า เออ ฟังอยู่เน่อตุ๊ลุง โอ้ ฟังเจ้าแล้วเนาะ เจ้า โอ้ เดี๋ยว เดี๋ยว วันตี้ 9 ไปอยู่ก้า ไปเออ วันตี้ 9 เมื่อใดเนาะ วันตี้ 9 นี่ไปลำปางเนี่ย วัดบุญญาวาส วัดบุญสถิตเขาน่ะ อ๋อ บ่ได้ไปนะเจ้าตุ๊ลุง เออ แต่งงานกั๋นเนาะ จับงานกั๋น เจ้า ไปวัดหม้อฤๅษีเนี่ยจ้ะ 19 โอ้ 19 ปุ้นนะ พฤศจิกา ตี้ไปพฤศจิกาก่อนเน่อ อ๋อ อ๋อ นั้น ปุ้นนั้นพฤศจิกา ปุ้น อ๋อ นั้น เออ นั้นธันวากะ ธันวากะ 12 ถึง 22 ธันวาเนี่ย ตุ๊ลุงก็บ่ได้ไปไหน เจ้า ไปอยู่ เจ้า เออ ปะกั๋นตี้ปู๊น เจ้า ยินดีเด้อ เจ้า สาธุ นี่เป๋นเครือญาติของหลวงพ่อต้านพระครูสุเมธธรรมเสวีเนาะ จมอำไพเนี่ย เจริญปอน ไหว้สาเจ้าตุ๊ลุง อันนี้แม่หยังจ๊ะ แม่อ้อยเจ้า อ๋อ แม่อ้อยลำปางครับ บ้านหยัง เจ้า บ้านวังหม้อเจ้า เออ วังหม้อเนาะ เจ้า บ้านวังหม้อ ฟังตุ๊ลุงอยู่เจ้า วังหม้อ ลำปางเนาะ เจ้า แม่ทะก้าแม่ บ้านแม่ทะ อำเภอแม่ทะเนาะ อำเภอเมือง โอ้ อำเภอเมืองเลย โอ้ อำเภอเมือง ต้นธงชัยเนี่ย อ๋อ เออ ต้นธงชัยเนี่ย หน้าวัดเจดีย์ซาว อ๋อ เจ้า ต้นธงชัยนะ เจ้า เออ ยินดีแม่อ้อยหลายๆ เน้อ ฟังกั๋นไปเนาะ เจ้า เจ้า สาธุ เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงนะเจ้า ขอบคุณหลายๆ ลำปางก็มาแฮงเน้อ เจริญปอน เจ้า ไหว้สาเจ้า ตุ๊ลุง แม่อยู่ตังใด แม่อยู่บ้านนางแล แม่ เจ้า แม่หยังก่อ แม่พิสมัยเจ้า โอ้ แม่พิสมัยเนาะ เออ เจ้า เจ้า แม่ก็ฟังอันตี 3 เนาะ เดี๋ยวจะโทรไปหาตุ๊ลุงสักกำ โอ้ เปิ้นจะตื่นเจ๊ากั๋นเนาะ เออ เออ โทรไปดูว่า เออ เจ๊านี่ก็ฟังอยู่เนาะ พูกเจ๊าก็มาอยู่เน้อ เจ้า พูกเจ๊าก็ฟังนะ ตี 3 ถึง 5 โมงเนาะ เจ้า ตุ๊ลุงก็เปิด โทรประกันเปิดแล้วเจ้า เจ้า เป็นหยัง เจ้า แม่เป๋นก๋ำลังใจ๋เน้อ โอ้ ขอบคุณหลายๆ เน้อ แม่พิสมัยเน้อ เจ้า สาธุ สาธุ เจ้า บ้านนางแล ลำปาง เจริญปอน เออ ต้านพระครู แม่หยัง แม่แก้ว ตำบลวังเงิน แม่ทะ โอ้ แม่แก้ว ตำบลวังเงินเนาะ ว่าจะขอถามพระอาจ๋ารย์สักกำนี้ อ๋อ แม่ทะ ฮะ อ๋อ แม่ทะเนาะ ฟังชัดเจนนะแม่เนาะ ฮะ ฟังชัดเจนดีเนาะ ยินดีนะแม่เน้อ ถามปัญหาต้องไปถามต้านพระครูบวรวิทย์เน้อ เจ้า เออ ตุ๊ลุงก็บ่ฮู้อย่างแม่หลวงเขาเนี่ยนะ ตุ๊ลุงก็พื้นฐานนะ คือตอบจ่างตอบถูกก็ดีอายครูบาอาจ๋ารย์เปิ้น ต้องถามพระครูสุเมธเขาก้าไอ้นะ ปัญหานี่ตุ๊ลุงขอกังขาไว้เน้อ บ่ต้องถาม เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง เออ อุ้ยสาวคุ้มตะวันเนาะ เลยเข้ามาในห้อง เด้อ เปิดวิทยุจับตุ๊ลุงเอาก็ดีอะ เออ เดี๋ยวแตนเปิ้น ไม่อะ เดี๋ยวจะนอนละ ดีแล้ว ดีแล้ว เอา เป๋นก๋ำลังใจ๋ตุ๊ลุง ยินดีเน้อ สาธุ สาธุ ขนาดอะ เออ ฝนตกก็ดีแล้วกะ ต๋อนนี้มีแต่ ต๋อนนี้มีกะแดด ว่าฟ้าฮ้องฟ้าคังพอนะ เออ เจริญปอน ติดแล้ว อยู่ตังใดแม่ นมัสก๋ารเจ้า ตุ๊ลุง แม่หยังจ๊ะ แม่ศรีวรรณ บ้านกลางโต้งเหมือนเดิม อ๋อ แม่ศรีวรรณเนาะ บ้านกลางโต้ง กลางโต้งเนาะ ต๋อนนี้มีบ้านกลางทุ่งนะ วันนี้ ต๋อนนี้นี่มีบ้านกลางทุ่ง บ้านตุง อากาศบ้านตุงเนี่ยกะ อันนี้ลำปางนะแม่เนาะ ลำปางเจ้า ลำปาง ลุงเจ้า แม่ศรีวรรณ ก็อยู่ตี้เก่าเลย ตุ๊ลุงก็ไปอยู่ ไปเนาะ อ๋อ ได้ขันกั๋นแล้ว ยินดีแม่ศรีวรรณเน้อ เจ้า โอ้ บุญ กำลังใจ๋เน้อ บุญกำบุญจู สาธุ สาธุ เหลือเวลาแถมหน่อยมาได้อยู่เน้อ แถม 5 นาทีเนาะ ศรัทธา ถ้าใผบ่ได้โทรก็โทรมาเน้อ ปี้น้องตังเมืองฝาง องคลุงในเมืองเนาะ ปี้น้องลำปาง พอไปโซนใต้ โซนใต้นี่มาสักลายเฮา ไอ้โซนตังใต้จอมตองหล่องนี่นะ ถ้าวิทยุแต่มีปัญหาจ๊ะ โซนใต้กูเตอร์นี่กึ๊นเหมือนกั๋นนะ เดี๋ยวดักแซ็บเฮ้ย 650 เจริญปอน ฟังอยู่นะเจ้า ฟังอยู่ตังใดแม่ อ๋อ อยู่สันทรายแม่ย้อย ฟังประจ๋ำ แต่บ่ได้โทรมาเจ้า เออ แม่หยังจ๊ะ จื้อแม่สุพิษเจ้า แม่สุทิศเนี่ย สุพิษเจ้า เออ สุพิษนี่เนาะ เออ เจ้า อยู่สันทรายกะ เจ้า สันทรายแม่ย้อยเจ้า อ๋อ สันทรายแม่ย้อยเนาะ เจ้า ก็บ้านแม่สมภัทรเขานั่นกั๋นน่ะเนาะ เออ แม่นเนาะ ใก้ๆ กั๋นนะจ๊ะ เจ้า เออ นั่นกะ เจ้า ฟังตึงวันเนาะ ฟังชัดเจนเนาะ ฟังตึงวันชัดเจนดีเจ้า แม่น ตี้กะมันลำได้โทรมาเนาะ เจ้าก็ฟังเจ้า แต่ก็เกรงใจ๋ต้านอาจ๋ารย์ ปล่อยเปิ้นโทรไป เสียงโทรมา เจ้า เป๋นหยัง วันนี้แม่จะได้ไปงานศพวันป้อของลูกสาวเปิ้นเสียเจ้า โอ้ ตี้วัดโพธาราม โอ้ เป๋นหยังเน่อ อันนี้เปิ้นก็บุญเปิ้นมาตึงงานเนาะ เฮาก็ไปทำบุญสงเคราะห์เปิ้น เจ้า เป๋นธรรมดา เปิ้นเนาะ ตั้งศพอยู่ตี้วัดศรีโพธารามเจ้า ศรีโพธาราม แต่ในอำเภอหยัง อำเภอสารภีอย่างเนิ้งอะเจ้า อ๋อ อันก็บ้านแม่สุแก้วศรีโพธารามนั่นแหละเนาะ เออ แม่นแล้วเจ้า ใก้ๆ กั๋นหั้นเนาะ อ๋อ แม่สุแก้วเปิ้นอยู่ใก้ๆ วัดหั้นนะเจ้า เอ้ยนะ เจ้า ปี้น้องก็ฮู้กั๋นโดยวิทยุเนี่ยเนาะ แต่คืนน่ะ เจ้า ยินดีแม่สุพิษเน่อ เจ้า ขอบคุณ เจ้า สาธุ เนี่ย แต่ตุ๊ลุงเตนเจ้าน่ะ ไม่ไกลฟัง มันก็เป๋นธรรมดาสัจธรรมเนาะ เกิดแก่เจ็บต๋าย มันก็เป๋นไปต๋ามสัจธรรมเน่อ หลวงเน่อ ยังมีลมหายใจ๋อินทรีย์จีวิตอยู่ก็สั่งสมคุณงามความดีไปนะ สร้างบุญสร้างกุศลไป จะนั้นน่ะเนาะ แป๋งไม้ไต่ส่องมากาหุนตาง ปาทะยังเกมเข้าหอว่าแน่หลวงเน่อ มาอาจารย์ในนะ ในธรรมนิพพานสูตรเนาะ สร้างบุญสร้างกุศลไว้หลายๆ นะ ศรัทธาญาติโยมตังหลาย ก็รอบสองนี่ก็มีแม่แดงเน่อ แม่แดงนี่ก็ปู๊นบ้านแม่แจ่มนาบุญปู๊นนะ นาบุญปู๊น แล้วก็โทรเข้ามา แม่จันเลินใสเน่อ บ้านเวงตาก๋าน โทรเข้ามา แม่แดง บ้านป่าควายไต่เน่อ ดอกตาล่อม หลวงพ่อกฤษ พุทธอุทยานปางโม่เชียงดาว แม่อำไพจากแม่คือดอยสะเก็ดเน่อ แม่อ้อย บ้านวังหม้อนะ อำเภอเมือง จังหวัดลำปาง โยมแม่พิสมัย บ้านนางแลนะ ลำปาง แม่แก้ว ตำบลวังเงินนะ อำเภอแม่ทะ จังหวัดลำปางเน่อ อุ๊ยสาวคุ้มตะวันจากเมืองวะเนาะ แม่ศรีวรรณ บ้านก๋างตงนะ ลำปาง แม่สุพิษ สันทราย แม่ย้อย ได้ 19 สาย บ่เถิง 20 สักกำเอ้ย อ้าว ตุ๊ลุงก็บริหารเวลามาก็ปอสมควรแก่กาละ โอ้ อันนี้เปิ้นมาสองเตื้อละ เดี๋ยวก่อนเน่อ เจริญปอน นอนปอสาว อ่ะ เจริญปอน กราบไหว้สาเจ้า แม่ล่าฟังอยู่นะเจ้า แม่หยังก่อน แม่หยัง แม่ล่าเจ้า แม่ล่าหลังวัดหนองอุโบสถเจ้า อ๋อ หลังวัดหนองอุโบสถเด้ อยู่อำเภอ เจ้า อยู่อำเภอหยังแม่ ฟังตลอด แต่แม่เจ้าบ่ได้โทร บ่ได้ค่ะ อ๋อ อยู่อำเภอหยัง อำเภอสันทรายเจ้า อ๋อ สันทรายเด้ เจ้า โอ้ ขอบคุณแม่ล่า ตำบลป่าไผ่ฮะ ขอบคุณแม่ล่าหลายๆ อ๋อ ตกน้อยเดียวค่ะ อ๋อ ดีก่ะ ดีก่ะ แล้วฝนตกก่อค่ะ บ่ตกหอ อ๋อ แดด ตอนนี้มันบ่มีฝนหอ มันฮ้องแว่ไปแว่มา มันตกมาน้อยเดียว ตุ๊ลุง ใช่ค่ะ ยินดีแม่ล่าเน่อ เจ้า สาธุ เป๋นก๋ำลังใจ๋ตุ๊ลุงด้วยนะเจ้า บุญกำบุญจู สาธุ ได้ 20 สายพอดีซะนะ แม่ล่ามาสุดท้าย ปิดท้ายรายการเนาะ ลูกหล้าครัวฮอมได้กั๋นแม่ล่าเน่อ หลังวัดหนองอุโบสถสันทราย ตุ๊ลุงก็ขอขอบคุณเน่อ ศรัทธาญาติโยมตี้ฟังกั๋น และก็เวลาว่าตุ๊ลุงอู้ผิดอู้พลาดประก๋านใด สุมาบัณฑิตนักปราชญ์ตวยนะ ถ้าว่าจะถามปัญหาก้ามสังกา ต้องถาม ต้องผ่อหน้ากั๋นเน่อ ตุ๊ลุงนี่ก็ตอบปัญหาเปิ้นบ่ใค่ได้นะ เออ เพราะว่าความฮู้เต้าหางอึ่งอะนะ ถ้าแต่ตอบผิดตอบถูกไปเนี่ยก็ดีอายเปิ้น แล้วก็ครูบาอาจ๋ารย์เปิ้นฟังกั๋นอยู่นะ เนาะ ศรัทธา ถ้าถามมันก็ต้องถามว่า โอ้ อันนี้เปิ้นภูมิฮู้ภูมิปัญญาเปิ้นนักก็ถามเนาะ อย่างตั๋วว่าถามตุ๊ลุงว่า อันตุ๊ลุง อันนี้น้ำพริกต๋าแดง อันนี้ลาบอะ ตุ๊ลุงว่าอันใดลำไหมเนี่ย ตุ๊ลุงตอบได้ก่ะ เอา นำรายการจากลาศรัทธาไปก่อน วันพูกเจ๊าค่อยปะกั๋นเน่อ ตี 3 เถิง 5 โมง จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง